ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރްޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ސައިފް ޒާހިރު. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. ހުނަރުވެރި އެތައް ކުދިންނަކާ އެކު މައިކް މާސްޓަރސް ޖޫނިއަރގެ ފުރަތަމަ ސީޒަން ޕީއެސްއެމުން މިވަނީ ފަށާފަ. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތް، މާފު ކުރައްވާ. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް، ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. އަންނަ ދިރާސީ އަހަރަށް ސައިފް، ދަރިވަރު ކިހިނެއް ތި ހަދަނީ؟ ހަބަރު ކިޔަނީ މި ދެން ކިޔޭތޯ އެކަމަކު. ސައިފް އެނގޭތަ؟ ހަމަ ސީދާ ހަބަރު ކިޔަން ތައްޔާރުވެގެން އައިސް ތިބި ކުދިން މިއަދުގެ ޝޯގަ އެބަ ތިބި. އެހެމަ ސައިފް ދާންވީނު ޖަޖަސް ޓޭބަލަށް. ތީ ކަންނޭނގެ އެންމެ ރަނގަޅު ގޮތަކަށްވެސް ވާނީ އަސްލު. ސައިފް ތިގެން އޮތަން އެންމެ ފުރަތަމަވެސް. ދެން ބަލާލީއޭ ހަބަރު ކިޔޭތޯ. މީގެ ފަހުން އަސްލު ހަމަ އެކުދިންނަށް ދޭ މަސައްކަތް މަޔަށް ފެންނަނީ އެކުދިންނަށް ދޫކޮށްލަން ސައިފް. އެހެން ހަދާނީ ދެން މި ދެން. އެހެންވީމާ އަނެއް ސައިފް ދެން މަސައްކަތް ކުރީތީވެ ސުމެއް ނުދެވޭނެތީ މައި ދޭނަން އެކެއް. އިނގޭ؟ މައްސަލަ ނެތް. ޝުކުރިއްޔާ. ރަނގަޅު ކޮށްލައްޗޭ ދެން. ރަނގަޅު ކޮށްލަ. Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Wardrobe partner, OVS. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރްޙަބާ ކިޔަން. މި ޝޯގެ މެއިން ސްޕޮންސަރަކީ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ އަދި ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާ. މީގެ އިތުރުން ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް އަދި ޗެމްބަރސް. މި ހަފްތާގެ ޖަޖިން ޕެނަލްގަ ސައިފް އާ މައިގެ އިތުރުން ވަރަށް ހާއްސަ ފަރާތެއް އެބަ ބައިވެރިވޭ. އެއީ ޚަބަރު ކިޔުމާ ޕްރޮގްރާމް ޕްރެޒެންޓް ކުރުމުގައި ވެސް އެހާމެ ތަޖުރިބާކާރު މަގްބޫލު ޕްރެޒެންޓަރ ޝިފްލާ ނުވަތަ ހުރިހާ ކުދިންގެ ޝިފްލާއްތަ. އައްސަލާމު ޢަލައިކުމް ހުރިހާ ކުދިން. ޝިފްލާއްތަ މިއަދު ވަރަށް އުފާވެފަ މިއިނދީ ތި ހުރިހާ ކުދިން ލައިގެން ހުރި އެއްޗެހި ބަލާލީމަވެސް އެބަ އެނގޭ މި މައިކް މާސްޓަރ ޖޫނިއަރ ތި ކުދިން ތައްޔާރުވެފަ ތިބި ވަރު. އެހެންވީމަ ދެން ކުރިއަށް ހުރި ހުށައެޅުންތައް ބަލާލަން ވެސް ހަމަ މީނީ ވަރަށް ކެތްމަދުވެފަ. މި ޝޯގެ އެންމެ މޮޅު 12 ބައިވެރިންގެ ހުށައެޅުންތައް ތިކުދިންނަށް ފެންނާނެ. މީގެ ތެރެއިން މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ މޮޅު 10 ބައިވެރިން ހޮވުމަށް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓު ކޮށްލެވޭނެ. މިދިޔަ ހަފްތާގެ ޝޯއާ މިއަދުގެ ޝޯއާ ވަރަށް ބޮޑަށް ތަފާތު. މިއަދުގެ ޝޯއަކީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ ފުރަތަމަ އެލިމިނޭޝަން ރައުންޑް. މިހާރު މި ފެންނަން ތިބި ކުދިންތަކުގެ ތެރެއިން ދެން އަންނަ ޝޯއަށް ދާނީ 12 ކުދިން. އެހެންވީމަ، މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ ގަދަ 12 ބައިވެރިން ހޮވުމަށް ޖަޖުންނާ ހަވާލުކޮށްލާނަން. މީ އަސްލު މައި މި ޝޯގަ އެންމެ ކުރާހިތް ނުވާ ކަންތައް ކުރަން މިއޮތީ ދޯ ސައިފް؟ އެކަމަކު މީވެސް މި ޝޯ ކުރިއަށް ދާއިރު ނަގަން ޖެހޭ ފިޔަވަޅެއް. ތިކުދިން ތައްޔާރުތަ؟ ލައްބަ ބުނަން. އެކަމް މައި އަސްލު ތައްޔާރެއް ނޫން މިކަމަކަށް އިނގޭ. މިހާރު މި ރައުންޑް ދެން އިތުރަށް ކުރިއަށް ގެންދަމުގެ ކުރިން ހަމަ ތިކުދިން ގާތު ބުނެލަން ބޭނުންވޭ. ތިކުދިން މިހާރު ތިކުރީވެސް ފަސޭހަ ކަމެއް ނޫނޭ އަސްލު. އިނގޭ؟ ބޮޑު ސެޓެއްގަ ކެމެރާ ކުރިމަތިލާ މުބާރާތެއްގެ ޕްރެޝަރގަ ހުށައަޅާ ބޮޑު ކްރޫއަކާ އެއްކޮށް މައިވެސް ފެށީ އެގޮތަކަށް ނޫން އަސްލު. އެހެންވެ މައިވެސް އެ ޕްރެޝަރ ނޭނގިދާނެ. އެހެންވީމަ އަސްލު ބުނަން ބޭނުންވޭ ވަރަށް މޮޅޭ މިހާ ހިސާބަށް އައިސް ތިކުދިންނަށް ހުށައަޅާލެވިފަ އޮތީމަ. އެހެންވީމަ މިހާ ހިސާބުން ކޮންމެ ގޮތަކަށް ނަތީޖާ ނިކުތް ކަމުގަ ވިޔަސް ވެސް ދޫ ނުކުރައްޗޭ. ހަމަ ތި އަޒުމާ ތި ޖޯޝުގަ ތިކުދިން ކުރިއަށް ދައްޗޭ. އުއްމީދަކީ ހަމަ މީގެން ފެނުނު ހުނަރުތައް އަދި އެހެން ޝޯތަކުން ފެނުން. އިނގޭ؟ އޯކޭ، ހަނދާން ނެތޭނެތަ؟ ޔަގީން. ދެން އަދި ފާހަގަކޮށްލަން އިނގޭ މި މިދިޔަ ރައުންޑުގަ މި ވާދަ ކުރީ 21 ކުދިން. އެކަމަކު ކަންދިމާކުރި ގޮތުން މިއަދު އެލިމިނޭޝަނަށް އައިއިރުގަ މިތިބި 20 ކުދިން، ޕާސަނަލް ރީޒަންސްއާ ހެދި އެއްކުއްޖަކަށް ބައިވެރި ނުވެވޭތީވެ، އެލިމިނޭޝަނާ ހަމައަށް އައިއިރުގަ މިތިބި 20 ކުދިން. މީގެ ތެރެއިން ދެން އަންނަ ރައުންޑަށް ދާނީ 12. ކޮބާ ތައްޔާރުތަ ހުރިހާ ކުދިން؟ އެހެންވީމަ ސައިފް މި ނަން ކިޔާ ކުދިން ސްޓޭޖްގެ ކުރިމައްޗަށް ރީތިކޮށް ލައިންއަޕް ކޮށްލަދޭން އިނގޭ. ނޫރީން. އާކިން. ހާޖަރް ހުޝާމް. ޒޯހާ. ނަހޫކް. މަލީކް. އާހިލް. މައިމެން މިކޮޅުން އެހެންވީމަ ހަމަ ފަހަރަކު ގްރޫޕަކަށް ގޮވާލުމަށް ފަހު މީގެ ތެރެއިން ދެން އެ ރައުންޑް ދާ ކުދިން ބުނެލަދޭނަން. އިނގޭ؟ މިހާރު އިނގޭ ވަރަށް ހާސްވެފަކަން ހުންނާނީ. ނަތީޖާ ބަލަން ބޭނުންވެފަކަން ހުންނާނީ. މައްޔަކަށް އަސްލުވެސް ހަމަ މި އިހުސާސެއް ނޭނގެ. ދުވަހަކުވެސް މިކަހަލަ ސްޓޭޖަކަށް އަދި ނާރާ. އެހެންވީމަ ބޭނުންވޭ ބަލާލަން އިހުސާސްތައް. އަޅެ ކިޔާލަދީބަ މިވަގުތުގެ އިހުސާސްތައް. ވަރަށް މި ބިރުގަނޭ ފާޑަކަށް އެލިމިނޭޓް ވެދާނެތީ. އެކަމަކު ކޮންފިޑެންސް އެބަހުރި. ތީ އެހެންވީމަ ރަނގަޅު ގޮތަކީ އިނގޭ. ކޮބާ އެންމެ ގާތުގަ ހުރީމަ އަހާލަން ވާނެ ދޯ؟ ވަރަށް ކޮންފިޑެންސް ނެކްސްޓް ރައުންޑަށް ހޮވޭނެ ކަމުގެ ގޮތުގަ. މައި ބޭނުންވާ ކަންތައް އެބަދޭ. ކޮންފިޑެންޓް ވާހަކަ މި ބުނަނީ. އެހެންމަ ނަތީޖާ ކޮންމެ ގޮތަކަށް ނިކުތަސް ވެސް މި ކަމުގަ އަޒުމާއެކު ދާނަމޭ ދޯ؟ އެހެންވީމަ މީގެ ތެރެއިން ދެން އޮތް ރައުންޑަށް ދާ ކުދިންނަކީ މީގެ ތެރެއިން ކުރިއަށް ދާނެ ކުދިންނަކީ ތި ހުރިހާ ކުދިން. ޝައްކީތަ؟ ނަތީޖާ ބަދަލު ކޮށްލެވިދާނެ. ނޫން ދޯ؟ ނުކުރެވޭނެ ދޯ؟ ތީ ތެދެއް. މި ނަތީޖާ ބަދަލެއް ނުވާނެ. އެހެންވީމަ މިހާރު މި ލައިންގަ މިތިބަ ހުރިހާ ކުދިންނަކީ ޓޮޕް 12ން ޖާގަ ހޯދާފަވާ ކުދިން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ ހުރިހާ ކުދިން. އެހެންވީމަ އޯކޭ. އެހެންވީމަ މިހާ ހިސާބުން އިށީނދެލާނެ. އަނެއްކާވެސް ހަމަ ނަންތައް ގޮވާލާނެ އިނގޭ. މި ނަންތައް ގޮވާލާއިރު އަސްލު ޖަޖުންނަށް ވެސް ނޭނގެ އެތަނުން އެލިމިނޭޓް ވާނީ ކޮން ކުދިންނެއް ކަމެއް ވެސް އިނގޭ. ހަމަ ލައިވްކޮށް މި ގެންދެނީ. އެހެންވީމަ ދެން އަނެއްކާވެސް ހަތް ކުދިންނަށް މި ގޮވާލަނީ. މަލްކާ. އައިދަން. ލުބާ. ސުހުމާ. އީތަން. ހާޖަރް ޚައިރާ. ލުއާއި. އަނެއްކާވެސް ހަމަ އިހްސާސް އަހާލަން ވާނެ ދޯ؟ މި ކުދިންގެ ޝޯއެއް މި. މިހާރު މައިގެ ތަންކޮޅެއް ދުރުން އަހާލާނަން. ކޮބާ އިހްސާސްތަކަކީ؟ ވަރަށް ބިރުގަނެފަ. މީނދި ހަމަ ތެޅި ތެޅިލާފަ. ހިތްވެސް ތެޅެނީ، އަތްވެސް ތެޅެނީ. ކޮބާ ލުއައި؟ ލުއައި ވަރަށް ތަފާތުކޮށް މި ފެންނަނީ. ކޮބާ؟ ލުއައި ވެސް ހަމަ ހިތް ތެޅެނީ. މިވަގުތު އަޑުވެސް ނުނިކުމެ އަސްލު ހަމަ މައިމެންގެ ހިތްވެސް ހަމަ އެވަރަށް ތެޅޭ އެބަ ދޯ. ސައިފް މިފަހަރު އެހެންވީމަ މައި މި މަސައްކަތް ސައިފްއާ ހަވާލުކޮށްލާނެ. ސައިފް ބުނާ ތިން ކުދިން ކުރިއަށް ޖެހިލާ އިނގޭ. އައިދަން. އީތަން. ލުއާއި. މިހާރު މި ހަތް ކުދިން ދެ ގްރޫޕަކަށް މި ބަހާލި. މީގެ ތެރެއިން ކުރީ ސަފުގަ ތި ތިބި ތިން ކުދިން ތި ތިބީ ޓޮޕް 12ގަ. މިހާރު ސަފުގަ ތިބި ތިން ކުދިން ޓޮޕް 12އަށް ދިޔަސް، ދެން މިތިބަ ސަފުގަ މިތިބަ ކުދިންނަކީ ވެސް ހަމަ ޓޮޕް 21ގަ ޖާގަ ހޯދާފަ ތިބި ކުދިން. އެހެންވީމަ އެ ސެޓްފިކެޓް ހަވާލުކޮށްދެމުން ޝިފްލާ ދަންނަވަން. ފާތިމަތު މަލްކާ މުރުތަލާ. އާމިނަތު ސުހުމާ ބިންތު ސަމާ. އައިޝަތު ލުބާ ނަދީމް. ހާޖަރް ޚައިރާ ހުސެން. ތެންކް ޔޫ، ޝިފް. މި ހަތަރު ކުދިންނަކީ ހަމަ ސައިފްގެ ނަޒަރުން ހަމަ ވަރަށް ރަނގަޅު ޕްރެޒެންޓަރސްގެ ގޮތުގަ ފެނުނު ހަތަރު ކުދިން. އެހެންވީމަ އުއްމީދު ކުރަން އިނގޭ ހަމަ ކުރިއަށް އޮތްތަނުގަ މައިކް މާސްޓަރސްގެ ދެވަނަ ސީޒަނެއް އޮތަސް ނުވަތަ މިފަދަ އެހެން ފުރުސަތެއް ލިބުނަސް ޕްރޮގްރާމަކުން ނަމަވެސް ސައިފަށް އަދި މި ހަތަރު ކުދިން ފެންނާނެ ކަމަށް އިނގޭ. އެހެންވީމަ I would love to see you all. އެއީ ހަމަ ވަރަށް ބޮޑު ތެދެއް އިނގޭ. އިނގޭ މިވަގުތު ވަރަށް އުނދަގޫ ވާނެކަން މައިމެންނަށްވެސް ހަމަ އިހުސާސް ކުރެވޭ މިތާ ހުންނައިރު ތިކުދިން ވިސްނާނެ ހުރިހާ ކަމެއް. އަނެއް ޝިފްއަށްވެސް ބުނެލަން ބޭނުންވަނީ، އަނެއް މިއަދު މިގޮތަށް ފެނުނަސް ޝިފްއަށް ބެލިން އިނގޭ ހުރިހާ މީގެ އެޕިސޯޑްތަކެއް. ހަމަ ވަރަށް ރަނގަޅު ހުށަހެޅުމެއް ތި ހުރިހާ ކުދިންގެ ފަރާތުން ވެސް ފެނިގެން ދިޔައީ. އަނެއްކާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ތި ކުދިންނަށް މި ލިބުނީ ވެސް. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން ހިފާ ކުރިއަށް އޮތްތާނގަ ސްކޫލްގަ ވެސް ހަމަ އެހެން ތަންތާނގަ ވެސް މިކަހަލަ ކަންކަން ކުރިއަށް ގެންދަންޏާ ހަމަ ތި ކުދިން ފެންނާނެ ކަމަށް ޝިފްއަށް އުއްމީދު ކުރަނީ އިނގޭ. ވަރަށް އުފާވެއްޖެ މިއަދު ބައްދަލުވީމަވެސް. Experience was good and I wish the best of luck to all of the people who got selected for the top 12. މަ ހީވަނީ މިހާރު ނަން ނުގޮވާ ކުދިން ވެސް ވަރަށް ހާސްވެފަ ތިބީ، ކަންބޮޑުވެފަ ތިބީ. މިހާރު ހުރިހާ ކުދިން އެއްކޮށް އުޅުނީމަ ރަހްމަތްތެރި ޓީމަކަށް ބަދަލުވެފަ އޮއްވަ ކުދިންތަކެއް ވަކިވެގެން ދިޔާމަ އުނދަގޫވާނެކަން އިނގޭ. މުބާރާތުގަ ވާނެ ވަރަށް ހިތްވަރު ގަދަ ކުރަން އިނގޭ. އެހެންވީމަ އަނެއްކާވެސް ބާކީ ތިބި ކުދިންގެ ނަންތައް މިހިސާބުން ގޮވާލާނަން. ޒަކްވާން. އަނާ. އަލީނާ. ނީމް. ޝާޔަން. ޔުއާން. މިހާރު ނަން ނުގޮވާ ތިބި ހަ ކުދިން މިހާރު މިތިބީ ލައިންގަ. މިކުދިންގެ ތެރެއިން ދެން ކުރިއަށްދާ ކުދިންގެ ނަންތައް ގޮވާލެވުނީމަ، އެއީ ޓޮޕް 12 ހިސާބުން އެ ހަމަވީ. ވަރަށް ނާވަސްވެފަ ތިބިކަން ފާހަގަ ކުރެވޭ. އެއްވެސް އެއްޗެއް ބުނެލަން ބޭނުންތަ؟ ނޭ، ވަރަށް ނާވަސްވޭ. ވަރަށް ނާވަސް ދޯ؟ މިކޮޅުން އެއްވެސް އެއްޗެއް ބުނެލާނަންތަ؟ ކޮބާ އިހުސާސްތަކަކީ މިގަޑީ؟ ކުޑަކޮށް ބިރުގަނެފަ. ބިރުގަނެފަ. އެކަމް އަދިވެސް ކޮންފިޑެންޓްކަން ފާހަގަ ކުރެވޭ. އިނގޭ؟ ކޮންފިޑެންޓްތަ؟ ކޮންފިޑެންޓް. އެކަމު ކުޑަކޮށް ބިރުގަނެފަ. މައި ހަމަ ގައިމުވެސް ސުވާލެއް ނުކުރާނަން ތި ކުދިން ކުރިއަށް ހުރި އެކި އެކި ޝޯތަކުން މި ފެންނާނެތޯ ނުފެންނާނެތޯއޭ. މައި ޔަގީން އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އެ އަހަރުތަކު ތެރޭ ކޮންމެސް ކަހަލަ ޝޯއަކުން ނުވަތަ ހުނަރުވެރި ސްޓޭޖަކުން، ހުނަރު ދައްކާލެވޭ ސްޓޭޖަކުން ފެންނާނެކަން. އިނގޭ؟ ހަމަ ގައިމުވެސް މިތާ މިތިބި ކުދިންގެ ތެރެއިން ކޮންމެ ކުއްޖަކީވެސް މައި ތިބުނިހެން ޝޯއެއް ހުށައެޅުމުގެ ފުރިހަމަ ގާބިލްކަން ހުރި ކުދިންކަން މުޅި ރާއްޖޭގެ ހުރިހާ އެންމެންވެސް ގަބޫލުކުރާނެ. ޓީވީން ފެނިފަ އޮތީ އެކަންތައް ދޯ؟ ޓީވީއަކަށް ފެންނަން ކުރާ މަސައްކަތް ސްޓޭޖަށް އަރަން ކެރުން، އޮޑިޝަންއެއްގަ ކުރިމަތިލާން ކެރުން، ކުރިއަށް ދެވުނަސް ނުދެވުނަސް ކުރިމަތިލާފަ ޓްރައި ކޮށްފައޭ ދޫކޮށްލާނެ. އެހެން ވިސްނަން އިނގުމަކީ ވަރަށް މޮޅު ކަމެއް އެއީ. އިނގޭ؟ އަދި ޓީވީއަށް، ޓީވީ ބަލަން ތިބޭ ފަރާތްތަކަށް ނުފެންނަ އެތައް ހުނަރުތަކެއް މައިމެންނަށް ފެނޭ. ތި ހުރިހާ ކުދިން އެއްކޮށް އުޅެ، ސަކަރާތް ޖަހާ، ބަނދި ކިޔާ، މި ހުރިހާ ސަކަރާތެއްގެ ތެރެއިން. އެހެންވީމަ ވަރަށް އުއްމީދު ކުރަން ހަމަ އަދިވެސް ހަމަ ތީގެ ތެރެއިން ކޮންމެ ގޮތަކަށް ނަތީޖާ ކުރިއަށް ދިޔަސް ވެސް ތީގެ ތެރެއިން ހުރިހާ ކުދިން ވެސް ފެންނާނެ ކަމަށް. އެހެން މިހާ ހިސާބުން ޓޮޕް 12ގެ ބާކީ ތިބި ބައިވެރިން. ޓޮޕް 12ގެ ބާކީ ދެ ޖާގަ. އެ ދެ ކުދިންނަކީ ޔުއާން އަދި އަނާ. ދެ ކުދިން ގޮސް އިށީނދެލާ. ވަރަށް ހޫނު ތަރުހީބެއް ޓޮޕް 12އަށް ހަމަ ޖާގަ ލިބުނު ހުރިހާ ކުދިންނަށްވެސް. އަނެއްކާވެސް ހަމަ ޓޮޕް 21އަށް ދެވުނީތީވެ އެކަން ފާހަގަކޮށްދޭ ސެޓްފިކެޓް ދިނުމަށް ޝިފްލާއަށް ދަންނަވަން. ސައިފް ހަމަ ކުރިންވެސް ބުނެލިހެން ބުނެލަން ބޭނުންވަނީ، ތިކުދިންގެ ތެރޭގަ ހަމަ ޕްރެޒެންޓިންގެ ހުނަރު ނޫނަސް އެހެން ހުނަރުތައް ތިބި ކުދިންވެސް ފެނުނު. އެހެންމަ އެ ކުދިންނަށް ކުރިއަށް ދެވޭނެ ބައިވަރު ފުރުސަތުތައް އަދި ހަމަ ކުރިއަށް އޮތްތަނުގަ ލިބޭނެ. އަދި ޕްރެޒެންޓިންގެ ތެރޭގަވެސް ހަމަ ފެންނާނެ ކަމުގެ އުއްމީދު އަސްލު ވަރަށް ބޮޑު. އިނގޭ ތިކުދިން ޝައުގުވެރިކަން ހުރިކަން ސައިފަށް ފާހަގަވި އޮޑިޝަންސުން ފަށައިގެން. އެހެންމަ އުއްމީދަކީ ހަމަ ތިކުދިން ނުގެއްލި މި ދާއިރާއިން ކޮންމެސް ދުވަހަކުން ސައިފަށް ފެނުން. އަދި އެއްފަހަރު ބައްދަލުވުން ކޮންމެސް އެހެން ތަނަކުން ދިމާވެފަ ސައިފެ މިހިރީއޭ ދޯ. ތިމަންނަ އެ ދުވަހު ސައިފް ބުނިހެން ޕްރޮގްރާމެއް ހުށަހަޅާލާފައޭ މިއީ ދޯ. ޔެސް. ވަރަށް އުފާވާނެ ދުވަހަކުން އިނގޭ. އަލީ ޒަކްވާން މައުސޫމް. އަލީނާ އަބްދުﷲ. ޓޮޕް 21ގެ ކޮންމެ ކުއްޖަކަށްވެސް ހަމަ ޓޮޕް 21އަށް އައި ކަމުގެ ލިޔުމަކާ އެއްކޮށް ރާދަ ބުކްޝޮޕްގެ 350 ރުފިޔާގެ ވައުޗަރެއް ލިބިގެން މިދަނީ. އިނގޭ؟ އެހެންމަ އެއްވެސް ކުއްޖަކު ހުސްއަތާއެއް ނޫން ގެޔަށް މިދަނީކީއެއް. ނީމް ޔޫނުސް. އައިޝަތު ޝާޔާން ޒަމަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ޓޮޕް 21އަށް ދިޔަ ހުރިހާ ކުދިންނަށް ސެޓްފިކެޓް މިދިނީ ހަމަ އެތައް ސަތޭކަ ކުދިންނެއްގެ ތެރެއިން 21 ކުދިން ހޮވިއިރުގަ އެ ހޮވުނު ހޮވުން ފާހަގަކުރުމުގެ ގޮތުން. ދެންމެ މިދެއްކި ހުރިހާ ވާހަކައެއް ފާހަގަކުރުމުގެ ގޮތުން. އެހެން އަދިވެސް ހަމަ ވަރަށް ހޫނު ތަރުހީބެއް ޓޮޕް 21ގަ ހިމެނުނު ހުރިހާ ކުދިންނަށް ވެސް. ޝިފްލާތަ ބުނަނީ ހަމަ ތީގެން ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ ވިދާ ބަބުޅާ ތަރިއެކޭ. އިނގޭ؟ ތި ތަރީގެ ބެބުޅުންތައް ހަމަ ކޮންމެސް ތާކުން ހަމަ އޭގެ ވިދުންތައް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަނީ. އިނގޭ؟ އަސްލު އެހާ ގިނައިން ފެންނާނެކަން އުއްމީދު ކުރާ ވާހަކަ މި ކިޔަނީ ހަމަ ހިތްވަރު ދެރަ ނުކުރައްޗޭ. މީ މުބާރާތެކޭ އަދި ހަމަ ޝޯތަކުން ފެނުމަކީ އަދި މުޅިން އެހެން ކަމެއް. ސްޓޭޖަކުން ފެނުމަކީ ވެސް. އެހެން ވަރަށް އުއްމީދު ކުރަން އަދިވެސް ހަމަ ފެންނާނެ ކަމަށް. ވަރަށް ހޫނު ތަރުހީބެއް އަދިވެސް އެއްފަހަރު. މިހާރު މި ބައި ނިންމާލާފަ އެންމެން ވެސް ހަމަ ފުން ނޭވާއެއް ލާން ކުޑަކުޑަ ބްރޭކަކަށް ޖެހިލާން އެބަޖެހޭ. ހަމަ މިފަހަރު ބޭނުންވާ ކަމެއް ހެދޭ. ދެން ހަމަ ގިފްޓް ވައުޗަރ ލިބުނީމަ ބޭނުން ކަމެއް ކޮށްލެވޭ. ވަރަށް މަޖާ އަދި ވަރަށް ގިނަ އެއްޗެހިތައް ދަސްވި. އަދިވެސް މިކަހަލަ މުބާރާތެއްގަ ބައިވެރިވާން. ދެރަވޭ، އެކަމަކުވެސް އުފާވޭ ދޯ މިކަހަލަ ޗާންސެއް ލިބުނީމަ. ދެން އަންނަ ފަހަރަކު އެހެން ކަހަލަ މުބާރާތަކަށް ވެސް ބައިވެރި ވެވޭނެ ކަމަށް އުއްމީދު ކުރަން. ނެކްސްޓް އިޔާ ޓްރައި ކޮށްލާނެ ދޯ. My experience ހަމަ ގުޑް. I'll try again next year. ހޮވުނީމަ ވަރަށް އުފާވި. އެންމެ ފުރަތަމަ ހުރީ ވަރަށް ނަރވަސް ވެފަ. އެކަމް ވައުޗާއަކާ ސެޓްފިކެޓަކާ ލިބުނީމަ ވަރަށް ކޮންފިޑެންޓް ދެން އަންނަ ފަހަރެއްގަ ވެސް މޮޅުވާނެ ކަމަށް. މައިކް މާސްޓަރސް ޖޫނިއަރ. މި ހަފްތާގެ އެންމެ ފުރަތަމަ މަސައްކަތަކީ ޚަބަރު ކިޔުން. މި ބައިގަ ކޮންމެ ކުއްޖަކުވެސް ޚަބަރު ފަށާ ސުރުޚީ ކިޔުމަށް ފަހު ޚަބަރެއް ކުރުކޮށް ކިޔާލާނީ. ދެން އޭގެ ފަހުން އެ ކުއްޖެއްގެ އަމިއްލަ އިބާރާތުން ޚަބަރު ނިންމާލާނީ. ދެން އޮންނާނީ މޫސުން ހުށަހަޅައިދިނުން. މި ހަފްތާގެ ޓާސްކް އެންމެ ފުރަތަމަ ފުރިހަމަކޮށްލާނީ ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ މަރުކަޒު ވުޒާރާއިން ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީ ކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތް އަންނަ ޑިސެމްބަރު އެއްކޮށް ނިންމޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ގައުމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަ ކުރުމަށް ބާއްވާ އުފާ ފެސްޓިވަލް ހުޅުމާލެ ސެންޓްރަލް ޕާކުގަ ފަށައިފި. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. މިހިސާބުން މިއަދުގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. މިހާރު މި ބަލާލަނީ ރާއްޖޭގެ ތިން ރަށުގެ މޫސުން ކުރިއަށް އޮތް ފަސް ދުވަހަށް ލަފާކުރާ ގޮތަށް. މާލެއާއި ދާންދޫއަށް ބަލާލާއިރު، އާދިއްތަ ދުވަހަކީ މާލެއާއި ދާންދޫއަށް ވަރަށް ގަދަޔަށް ވިދާ ގުގުރާނެ ދުވަހެއް ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް، ކޮމަންދޫގަ އަވިގަދަ ވުމާއެކު ކޮންމެވެސް ވަރަކަށް ވިލާ ބޯވާނެ ކަމަށް ލަފާކުރެވޭ. މާލެ، ދާންދޫ އަދި ކޮމަންޑޫ ތިން ރަށުގައިވެސް ހޯމަ ދުވަހަކީ އަވި ގަދަ ނަމަވެސް ވިލާ ބޯ ދުވަހަކަށް ވެގެންދާނެ ކަމަށް ލަފާކުރެވޭ. އަންގާރަ ދުވަހުގެ މޫސުމަށް ބަލާލާއިރު، އަންގާރަ ދުވަހު މާލެއަށް ބޯކޮށް ވާރޭ ވެހި ގުގުރާނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް، ދާންދޫއަށް މޫސުން ރީތި އަވިގަދަ ދުވަހަކަށް ވެގެންދާނެ ކަމަށް ލަފާކުރެވޭ. ބުދަ ދުވަހުގެ މޫސުމަށް ބަލާލާއިރު، މާލެއަށް ބުދަ ދުވަހަކީ ވަރަށް މޫސުން ރީތި އަވިގަދަ ދުވަހަކަށް ވެގެންދާނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް، ދާންދޫއަށާ ކޮމަންޑޫއަށް ބުދަ ދުވަހަކީ ވަރަށް ބޮޑަށް ގުގުރާނެ ދުވަހެއް ކަމަށް ލަފާކުރެވޭ. ހަމަ އެއާއެކު، ކޮމަންޑޫގަ ބުދަ ދުވަހަކީ އަވި ގަދަ ނަމަވެސް ކޮންމެވެސް ވަރަކަށް ވިލާ ބޯ ދުވަހެއް ކަމަށް ލަފާކުރެވޭ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް، އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދަށް ވޯޓު ދެއްވާ. ވަރަށް ރަނގަޅު. ދެން މައްޔަށް ފާހަގަ ކުރެވުން މި ރާގު ރީތިކަން. މައި ބުނިހެން ރާގު ވަރަށް ރީތި. އަކުރުތައް ކިޔަން ވެސް ވަރަށް މަސައްކަތް ކުރި ރީތިކޮށް. އެހެންމަ ކުރިއަށް އޮތްތާނގަ އަދި އިތުރަށް އެ ކަންތައްތައް ރަނގަޅުކޮށްލާނެ ކަމަށް ހީކުރަން. އެންމެ ތަންކޮޅެއް ފާހަގަވި ބަސްތައް ވަކިކުރަމުން ކިޔަނީ. އެކުލަވާލާ، ހުރިހާ ކުދިން ވެސް އެކުލަވާލާ ކިޔަން މަސައްކަތް ކުރީމަ ޚަބަރު ރީތިވާނެ. އިނގޭ؟ އަސްލު މިދިޔަ ރައުންޑަށް ވެސް ހޮވުނީ ވަރަށް މަސައްކަތްކޮށްގެން. އެހެންވީމަ ނެކްސްޓް ރައުންޑަށް ވެސް ދާން ވަރަށް މަސައްކަތް ކުރާނެ. އަސްލު ޓޮޕް 12އަށް ހޮވުނީމަ ވަރަށް އުފާވި. ދެން އޮތް ރައުންޑަށް ވެސް ހޮވެން މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުންވާ މީހުންގެ ތެރޭގަ ހިމެނެނީ އަޅުގަނޑުގެ މައިންބަފައިން. ކޮންމެ ގަޑިއެއްގަވެސް އަޅުގަނޑަށް ހަމަ ސަޕޯޓް ކޮށްދޭން އަޅުގަނޑުގެ މައިންބަފައިން ތިބި. ދެން އަޅުގަނޑު ޝުކުރު އަދާކޮށްދޭން ބޭނުންވަނީ އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ފަރާތަކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ތަޢުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދް އަލީގެ މަސައްކަތުގެ އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތަޢުލީމީ ވުޒާރާއިން ވިދާޅުވެއްޖެ. ގައުމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ބާއްވާ އުފާ ފެސްޓިވަލް ހުޅުމާލޭ ސެންޓްރަލް ޕާކްގަ ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދް އަލީގެ މަސައްކަތުގެ އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ވިދާޅުވެއްޖެ. ޝަހީދު އަލީ ސްކޫލަކީ މި ސަރުކާރުން ތަރައްގީކުރަން ފެށި އެންމެ ފުރަތަމަ ސްކޫލް. މި ޚަބަރާއެކު މިގަޑީގެ ޚަބަރުވެސް މި ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި އަދި އެހާމެ ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ ކުރިއަށް އޮތް ފަސް ދުވަހު ރާއްޖޭގެ މޫސުން ލަފާކުރެވޭ ގޮތް. މެދުރާއްޖެ ތެރެއަށް އާދިއްތަ ދުވަހު ވަރަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ ގޮތުގަ އާދިއްތަ ދުވަހު ރާއްޖޭގެ މެދުރާއްޖެ ތެރެއަށް މޫސުން ވަރަށް ސާފުކޮށް އޮންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ. ނަމަވެސް ކާޑެއްދޫ އަދި އުކުޅަސް މި ދެ ރަށުގަ ކުޑަކޮށް ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ. އަދި ހޯމަ ދުވަހު މެދުރާއްޖެ ތެރެއަށް އަދި ކާޑެއްދޫ އަދި އުކުޅަސް މި ތިން ރަށަށް ވެސް ކުޑަކޮށް ބޯކޮށް ވާރޭ ވެހޭނެ. ނަމަވެސް އަންގާރަ، ބުދަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު ކުޑަކޮށް އެއްބައި ސަރަހައްދުތަކަށް މޫސުން ސާފުވެގެން ދާނެ. ނަމަވެސް އެއްބައި ސަރަހައްދުތަކަށް ބޯކޮށް ވާރޭ ވެހޭނެ. މޫސުން ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު ނަހޫކް ބިން މުޙައްމަދު ނިޒާމްގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، އަޅުގަނޑަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓް ދެއްވާ. މައިއަށް ޚަބަރު ކިޔުމުގަ ވަރަށް ރަނގަޅު އަސްލު އިނގޭ. އެއީ މޫނުމަތިން ގެންގުޅެން ޖެހޭ މި ބައެއް އެކްސްޕްރެޝަންސް، މައިކްރޯ އެކްސްޕްރެޝަންސްތައް ފެނިގެން ދިޔަ. އެބައި ވަރަށް ކަމުދޭ. ފަރިތަ، ވަރަށް އަޑު ރީތި. ގޮނޑީގަ އިށީނދެލިއިރު އެކަމު ތަންކޮޅެއް އަދި މި ކޮޅަށް ޖެހިލާ މި ތެދުވެލައިގެން އިށީނދެވުނު ނަމަ ރީތިވީސް ކަންނޭނގެ. ދެން ވެދާ އަދި ތިޔަވަރު ރީތި ކޮށްލެވޭނެހެން މައިއަށް ހީވަނީ. އެއީ އަމިއްލަ އިބާރާތުން ގެންދަވީމަ ބައެއް ފަހަރު އަކުރު ކެވި އެކަހަލަ ކަންތައްތައް ދިމާވި. އެކަމު ރީތި ހަމަ އިނގޭ. ނަހޫކަށް އެންމެ ރަނގަޅަށް ހުށަހެޅުނީ ކޯޗެއް؟ ޚަބަރުތަ؟ ވެދާތަ؟ ޚަބަރު. ޚަބަރު. އަނެއް މައި ބުނިހޭ، އަނެއް ޝިފާ މިތާ ޓިޕްސް ދިންއިރު ބުނެލަ ދިނިން ދޯ އެކަލަ އިށީނދެގެން އިންނަ ގޮތް. ތަންކޮޅެއް ރިލެކްސް ވެވުނީ. ދެން އަނެއް މައިއާ ހިލާފަށް ޝިފާއަށް ފާހަގަ ކުރެވުނު އެ ގެންގުޅެންވާ މި ރާގާ މި ރީތިކަން ފެށުމާ ނިންމުމުގަ ވަރަށް ބޮޑަށް ފާހަގަވި އިނގޭ. ދެން އިތުރަށް ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ފާހަގަވަނީ ބޮލުގެ ހަރަކާތް ޝިފާއަށް ކުޑަކޮށް ތަންކޮޅެއް ގިނައީ އިނގޭ. ވެދާގަ ކުޑަކޮށް ހަމަ ތަންކޮޅެއް ބޮޑަށް ސްކްރީނަށް ބެލުނު ބައި ގިނަވި ކެމެރާއަށްވުރެ. އެހެންނޫނީ އެ ބައިވެސް ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑު އަނެއް ރައުންޑަށް ދިޔައިމަ އަޅުގަނޑު ވަރަށް އުފާވި. އަދި ބައިވަރު މީހުންގެ ވޯޓާ ނުލާ އަޅުގަނޑަކަށް މިހާ ހިސާބަކަށް ނާދެވޭނެ. އެހެންވީމަ އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު ދުއާ ނަވީސް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ސުރުޚީތައް. މިއަދު މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތައް. އަންނަ ދިރާސީ އަހަރުގެ ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތަޢުލީމީ ވުޒާރާއިން ފަށާފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރުމަށް އަންނަ އާ ސްކޫލެއް ޝަހީދް އަލީ މަސައްކަތް އަންނަ ޑިސެމްބަރު މަހު އަށްކޮޅު ނިންމާލަމުން ކަން ތައުލީމީ ވުޒާރާއިން ވިދާޅުވި. ދެން މި ބަލާލަނީ ޚަބަރުގެ ތަފްސީލަށް. ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާ ފަށާފި. ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް އަތޮޅުތަކުގެ ރަށްތަކަށް ފޮނުވުމުގެ މަސައްކަތް ފަށާފި ކަމަށް. ޕީއެސްއެމް ނިއުސްގެ ހަބަރު ބެއްލެވޭތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. މާލެއާއި ރާއްޖޭގެ ބައެއް ރަށްތަކެއްގެ މޫސުން އަންނަ ހަފްތާއަށް ލަފާކުރާ ގޮތް ބައްލަވަން ތިބި އެންމެހާ ބޭފުޅުން މަރުޙަބާ. މާލޭގެ މޫސުމަށް ބަލާލާއިރު، އާދިއްތަ ދުވަހު ވަރަށް ރީތި ސާފު މޫސުމެއް އޮންނާނެ ކަމަށް ލަފާކުރެވެނީ. ނަމަވެސް، ހޯމަ ދުވަހަށް ބަލާލާއިރު، ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކުރެވޭ. އަންގާރަ ދުވަހަށް ބަލާލާއިރު، ބޯކޮށް ވާރޭ ވެހޭނެ އަދި ގުގުރުމާއެކު ކަނޑުތައް ވެސް ގަދަވާނެ ކަމަށް ލަފާކުރެވޭ. އެހެން ވެސް، ބުދަ ދުވަހު ވެސް ހަމަ ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކުރެވެނީ. ނަމަވެސް، ބުރާސްފަތި ދުވަހު މޫސުން އަލިވެ، ސާފު ރީތި ދުވަހަކަށް ވާނެ ކަމަށް ލަފާކުރެވެނީ. ގޮއިދޫގެ މޫސުމަށް ބަލާލާއިރު، ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް، ހޯމަ ދުވަހުގެ މޫސުމަށް ބަލާލާއިރު، އަވިދިއްވި ނަމަވެސް، އުޑުމަތި ބަނަވެފަ އޮންނާނެ ކަމަށް ލަފާކުރެވެނީ. އަންގާރަ ދުވަހުގެ މޫސުމަށް ބަލާލާއިރު، މޫސުން އަލިވެ، ސާފު ރީތި ދުވަހެއް ކަމުގަ ލަފާކުރެވެނީ. އެހެންވީމާ، މޫސުމަށް ރައްކާތެރި ސަމާލުވާން ކަމަށް މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން އަންގާފައިވޭ. އަޅުގަނޑުގެ ހުށައެޅުން ރީތިވި ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. ޝުކުރިއްޔާ. ލުއައި، އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ، ކިޔަމުން ދިޔައިރުވެސް އެ ކެރުމާ ނުބައިކޮށް ކިޔުނަސް ވެސް ހަމަ ލުއައި ކިޔަމުން ހަމަ ދިޔަ ހުއްޓާ ނުލާ. އެ ދެން ޝިފްލާތަ ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް އިނގޭ. އެ ކެރުމުގަ، އެ ހިތްވަރުގަ އެ ކުރިއަށް ގެންދިޔަ. އެއްގޮތަކަށް ހަމަ ހުއްޓައެއް ނުލާ ހަމަ ކުރިއަށް ގެންދިޔަ. އެ ވަރަށް ބޮޑަށް ފާހަގަވި ކަމެއް. ދެން އެ މި ޚަބަރަށް އިނގޭ މި ކޮމެންޓް މި ދެނީ. ދެން ރަނގަޅުކޮށްލަން ޖެހޭނީ ހަމަ ކިޔުމާ އަދިވެސް ހަމަ އިތުރަށް ހަމަ ދިވެހި ބަސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ގޭގަ ހަމަ ކިޔާލީމަ އަދި އިތުރަށް ފަރިތަވެގެން ދާނެ. މޫސުމުގަ ނިންމާލުމާ ފެށުމާ ވަރަށް ފުރިހަމަޔަށް ގެންދިޔަ އިނގޭ. އަމިއްލަ އިބާރާތުން އެ ގެނައި ގޮތް ވަރަށް ފުރިހަމަ. މޫސުމުގަ އެއް އިބާރާތްތަކެއް ވަރަށް ބޮޑަށް ތަކުރާރުވެގެން އައި. އެ ތަކުރާރުވުންތައް ކުޑަކޮށްލާފަ އެއްކޮށްލުންތަކެއް ގެންގުޅުން ނަމަ ވަރަށް ރީތިވީސް. މިސާލަކަށް ހޯމަ ވެސް އަންގާރަ އަދި ބުރާސްފަތި ދުވަހު ވެސް މިހެންނޭ ދޯ. އެހެންވީމަ އެއް ނިންމުންތަކެއް ހުރި ހުރިހާ އެއްޗެއް އެއްކޮށްލި ނަމަވެސް ވަރަށް ރަނގަޅުވީސް. ދެން އަނެއް ޚަބަރު ކިޔުމުގަ ނޯޓްކޮށްލަން ބޭނުންވޭ ފެނުމަށް ކުޑަކޮށް އުނދަގޫވިކަން. އެހެންމަ ޓެލެޕްރޮމްޕްޓް ވަރަށް ކައިރިވެސް ކުރިން. އެކަމަށް ހަމަ ކުޑަކުޑަކޮށް އުނދަގޫވޭ. އެހެން އެކަން ފާހަގަކޮށްލަން. އެއަށް ނުބަލާ ބަލައިފިއްޔާ ފަރިތަ އެކަމަކު އަކުރު ކެވުމުގެ މައްސަލައެއް އެބައުޅޭ. ދެން ކުއްލި ކުއްލިން އަޑު ގެނައުން. އެހެން ނޫނީ އޯކޭ އެބުނާ ވަރަށް ފަރިތަ. އެހެން އަދި ރަނގަޅު ކުރެވޭނެ ތިޔަށްވުރެ. އިނގޭ؟ ޓޮޕް 12އަށް ދިޔައިމަ ވަރަށް އުފާވޭ. ދެން ވޯޓު ދިން ހުރިހާ ކުދިންނަށް ވެސް ޝުކުރު ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ހަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރްޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސޯހާ އަޙްމަދު ފިރާގް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީ ކުރަމުން އަންނަ އާ ސްކޫލް، ޝަހީދު އަލީގެ މަސައްކަތު އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ގައުމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ބާއްވާ އުފާ ފެސްޓިވަލް ހުޅުމާލެ ސެންޓްރަލް ޕާކުގަ ފަށައިފި. އުފާ ފެސްޓިވަލަކީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ އިސްނެގުމުގެ މަތިން ކުރިއަށް ގެންދާ ފެސްޓިވަލެއް. މި ފެސްޓިވަލްގަ ކުޅިވަރު ސްޓޯލްތަކާ ކުދިން އުފާވާނެ ފަދަ އެތަކެއް ހަރަކާތްތަކެއް ކުރިއަށް ދިޔަ. މި ހަބަރާއެކު މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ދެން މި ބަލާލަނީ މާލެއާ ރާއްޖޭގެ ބައެއް ރަށްތަކަށް މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތަށް. ކުރިއަށް އޮތް ފަސް ދުވަހަށް މޫސުން ލަފާކުރާ ގޮތަށް ބަލާލާއިރު، އާދިއްތަ، ހޯމަ، އަންގާރަ، ބުދަ މި ހަތަރު ދުވަހު މާލެއަށް ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ. އަދި އާދިއްތަ ދުވަހާ އަންގާރަ ދުވަހު އުތީމަށް ގުގުރާނެ ކަމަށް ލަފާކުރެވޭ. އާދިއްތަ، ހޯމަ، އަންގާރަ، ބުދަ މި ހަތަރު ދުވަހު ބުރުނީއަށް މޫސުން އަލިވާނެ ކަމަށް ލަފާކުރެވޭ. އަދި އަންގާރަ ދުވަހު އަދި ބުރާސްފަތި ދުވަހު މާލެއަށް އަވިދީފަ، އުތީމަށް ބޯކޮށް ވާރޭ ވެހި ގުގުރާނެ ކަމަށް ލަފާކުރެވޭ. އަދި ބުރުނީއަށް އާއްމު ގޮތެއްގަ މޫސުން ރީތިވާނެ ކަމަށް ވެސް ލަފާކުރެވޭ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، އަޅުގަނޑު ޒޯހާ އަޙްމަދު ފިރާގަށް ޕީއެސްއެމްއާ މެދުވެރިކޮށް ވޯޓެއް ދެއްވާ. މައްޔަށް ފާހަގަކުރެއްވަނީ ޒޯހާ މިދިޔަ ރައުންޑަށް ވުރެ މި ރައުންޑްގަ މި ބިރުގަނެފަ ހުރިކަން ކެމެރާއިން އިނގޭކަން ކުޑަކޮށް އިނގޭ. ވަރަށް އުނދަގޫ ކަމެއް އެ ކުޑަކޮށް މި ނާވަސް ވީމަ އެބައި ފޮރުވަން. އެކަމަކު އެވެސް ހުށަހެޅުމުގެ ބައެއް. އެހެންވީމަ ވީގޮތަކީ ޚަބަރު ކިޔުމުގަ އާޝޯޚުވެފަ ހުރި އެކްސްޕްރެޝަންއެއްގަ ޚަބަރު ކިޔާލެވުނީ. މައްޔަކަށް ހިއެއްނުވޭ ޒޯހާއަށް އެކަން އިނގުނު ހެނެއްތޯ. އެހެން އެތަންކޮޅު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު. އަޑު ރީތި އަޅައިގަނެފަ ކުރިއަށް ގެންދެވުނު ކަން ވެސް ރަނގަޅު. އެކަމަކު އެ ލޯ ނުމަރާ އެ ނާނގާ ގެންދެވުން ނަމަ މޮޅު ކަމަކަށް ވީސް. އިނގޭ؟ ޒޯހާއަށް އެންމެ ރަނގަޅަށް ހުށަހެޅުނީ ކޯޗެއް؟ ޚަބަރު. ޚަބަރު. ޝިފާތަ ބުނާނީ ޒޯހާގެ ވަރަށް ސާފު ރީތި އަޑެއް އިނގޭ ޒޯހާގެ ހުންނަނީ. އެހެން އަޑުއަހާ ހިތުން މީހުން އަޑު އަހާލާނެ ޒޯހާގެ އަޑު. އަކުރުތައް ވެސް ވަރަށް ސާފު. އެކަމަކު ޚަބަރު ކިޔާއިރު ނުބައިކޮށް ކިޔުނަސް އަބަދުވެސް ހަނދާން ދެން ކުރިއަށް އޮތްތަނުގެ ހަނދާން ބަހައްޓަން ވާނެ. އެއްވެސް ކަމެއް ނުބައިކޮށް، އެއްވެސް އަކުރެއްވިޔަސް ނަމެއްވިޔަސް ނުބައިކޮށް ކިޔުނަސް ހަމަ ކުރިއަށް ގެންދާނެ. ދެން މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތުގަ ނިންމާލުމާ ފެށުމާ ވަރަށް ރީތި. އެކަމަކު ކަލް ބުނާހެން އިނގިރޭސިން ލިޔެފަ ހުރި އެއްޗެއް މި ބުނަން ޖެހެނީ މިކޮޅަށް އެނބުރި ދިވެހިން ބުނުމާ، އެ ހަނދާން ބެހެއްޓުމާ، މިކަންތައްތަކަށް އިތުރަށް ފަރުވާތެރިވީމަ ވަރަށް ރަނގަޅުވާނެ. މިހާ ހިސާބަށް އާދެވުނީމަ ވަރަށް އުފާވޭ. ދެން ވޯޓުކޮށްދިން ހުރިހާ އެންމެންނަށް ޒޯހާގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފެމިލީގެ އެންމެން އުޅުން އިންސްޓަގްރާމް ސްޓޯރީއަށް އޭތި ލައިގެން ވަރަށް ބޮޑަށް އުފާވޭ. ދެން ކުރިއަށް އޮތީ ހަމަ ހިތްވަރާއެކު މަސައްކަތް ކުރުން. ބޭނުންވަނީ މި މުބާރާތުން އެއްވަނަ. މައިކް މާސްޓަރސް ޖޫނިއަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހާޖަރް ހުޝާމް ހުސެއިން. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިންމު ޚަބަރުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށާފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްޤީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތުގެ އަންނަ ޑިސެމްބަރު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. އޮސްޓްރޭލިޔާގަ އުމުރުން 16 އަހަރުން ދަށުގެ ކުޑަކުދިން މީސް މީޑިއާ ބޭނުންކޮށްގެން މަނާކުރަން ނިންމި ނިންމުން ތަންފީޒުކޮށްފި. އާއްމުންގެ މެދުގަ އެންމެ މަގުބޫލު މީސް މީޑިއާގެ 10 މަންސަ ކުޑަކުދިންނަށް ބޭނުން ނުކުރެވޭ ގޮތަށް ހެދުމަށް އޮސްޓްރޭލިޔާއިން ވަނީ އެ ކުންފުންޏަށް އަންގާފަ. މި ޚަބަރާއެކު މިގަޑީގެ ޚަބަރުތައް ދަންނަވާ ނިމުނީ. މައިކް މާސްޓަރސް ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ބަރަކާތްތެރި އަމާން ގަޑިއަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތް ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުރިއަށް އޮތް ފަސް ދުވަހު ރާއްޖޭގެ މޫސުމަށް ބަލާއިރު، އާއްމު ގޮތެއްގަ ރާއްޖޭގެ މޫސުން ރަނގަޅު ކަމަށް ލަފާކުރެވޭ. މިގޮތުން މެދުރާއްޖެތެރެ ޚާއްޞަކޮށް މާލެއަށް އާދިއްތަ ދުވަހާއި އާދިއްތަ ދުވަސް، ހޯމަ ދުވަސް، އަންގާރަ ދުވަސް އަދި ބުދަ ދުވަހުގަ، ބުދަ ދުވަސް މި ހަތަރު ދުވަހުގަ ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް ހަފްތާ ބަންދާ ދިމާކޮށް މޫސުން ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވޭ. ރަސްދޫގަ އާދިއްތަ ދުވަހާއި ބުރާސްފަތި ދުވަހު ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް ހޯމަ، އަންގާރަ، ބުދަ މި ތިން ދުވަހު މޫސުން ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވޭ. ކުރިއަށް އޮތް ފަސް ދުވަހު ރާއްޖޭގެ ކަނޑު އާދައިގެ ވަރަކަށް މަޑުވާނެ. ނަމަވެސް ވިލާގަނޑުގަ ރާއްޖޭގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވާނެ ކަމަށް ލަފާކުރެވޭ. ވުމާއެކު މޫސުމަށް ސަމާލުވުމަށް އިލްތިމާސް ކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމްއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ނަމަކީ ހާޖަރު ހުޝާމް ހުސެއިން. ވަރަށް ހާސްވެފަތަ ތިހިރީ؟ ނޫން، އެއްވެސް ވަރަކަށް ހާހެއް ނުވޭ. އެއްވެސް ވަރަކަށް ހާހެއް ނުވޭ. ވަރަށް ގިނައިން ގޭގަ ޕްރެކްޓިސް ކޮށްގެން މި އައީ. އެހެން ކީއްވެ ހާސްވާނީ؟ ހާސްވާންވީ ސަބަބެއް ނެތް ދޯ. ސައިފަށް ބުނެވޭނީ ކުރިން އޮޑިޝަނުން ފެށިގެން ހަމަ ވަރަށް ކޮންފިޑެންޓް، ވަރަށް ހުނަރުވެރި ޕްރެޒެންޓަރެކޭ ހާޖަރަކީ. މިއަދު ސައިފަށް ފާހަގަކުރަން ވަރަށް މުހިއްމު ކަމެއް ބުނެލަންތަ؟ ލައްބަ. ސްމައިލް. ސްމައިލްއެއް މި ކޮންސިސްޓެންޓްކޮށް މޫނު މަތީގަ ސްމައިލެއް ނުވެ އިނދެ. އެކަމަކު ހީވަނީ އެއްކަލަ ޓެލެޕްރޮމްޕްޓަރއަށް އެރީމަ ހީލާ ޖަހާފަ ބްރެކެޓެއްގަ އިންނާތީވެ މިބުނީ އެކަހަލަ ގޮތަކަށް ފީލް ވޭ އިނގޭ. އެހެން އޮތެކޭ ނޫން މިބުނަނީ، އެކަމަކު އެހެން ފެނުނީމަ ހީލަން ޖެހޭތީ، ލައިކް ސްމައިލެއް ދީފަ ޖަސްޓް 1 ސެކަންޑް އެ ނިމުނީ ސްމައިލް. އެކަމަކު އެ ސްމައިލް ދެމެހެއްޓިނަމަ ވަރަށް ފުރިހަމަވީސް އިނގޭ. ހާޖަރު، ކިހިނެއް؟ ރަނގަޅު. ޝިފްލާއަށް ފާހަގަވީ ހާޖަރަކީ ވަރަށް ރީތިކޮށް އަކުރު ކިޔާ ކުއްޖެއް ގޮތުގަ އިނގޭ. ޚަބަރު ވަރަށް ރީތިކޮށް އަޑު އަންނަނީ ހަމަ އެ އަނެއް އެކަލަ އަންނަން ވާ ގޮތަށް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް އެއަކު. އެކަމް މައިޔާ ސައިފްވެސް އެ ބުނިހެން ތަންކޮޅެއް އަވަހީ އިނގޭ. ދެން އަނެއް ޕްރެޒެންޓަރެއްގެ ވަރަށް މީހުން ބަލައިގަންނަ އެއްޗެއް މި ހިނިތުންވުމަކީ. އެ އަސްލު މި އެ ހިނިތުންވުން މިހެން ހިފާއްޓަން ޖެހޭނެ ސައިފް އެ ބުނިހެން. އެކަމް ވެދާ ގެނެސްދިންއިރުވެސް، މޫސުން ގެނެސްދިންއިރުވެސް ވާގޮތީ ކޮންމެ ޖުމްލައެއް ބުނެފަ އެހެން ވަނީ. އެކަމް އެއްކޮށް ނިންމާލާފަ ހީލިޔަސް ހަމަ ރީތިވާނެ އިނގޭ. ޖުމްލަކޮށް ބުނާނީ ހުށައެޅުމުގަ ހާޖަރު ވަރަށް ރަނގަޅޭ. އަނެއް އަމިއްލަ އިބާރާތުން އެ ގެނައި ބައިތައް ވެސް ޝިފްލާއަށް ވަރަށް ކަމުދިޔަ އިނގޭ. އަޅުގަނޑު ޓޮޕް 12އަށް ހޮވުނީ ވަރަށް އުފާވިން. އެހެންވީމަ މި ރައުންޑުން އަނެއް ރައުންޑަށް ދާން ވަރަށް އުއްމީދު ކުރަން. އަޅުގަނޑަށް ވޯޓުދިން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސް މިގަޑީގެ ހަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އީތަން ޖިނާން ޖަލީލް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތައް. އަންނަ ދިރާސީ އަހަރު ދަރިވަރުންގެ ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރަމުން އަންނަ އައު ސްކޫލް ޝަހީދު އަލީ މަސައްކަތް އަންނަ ޑިސެމްބަރު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. އަންނަ ދިރާސީ އަހަރު ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. އަހަރުތަކަށް ފަހު އަންނަ އަހަރަކީ އިހު އޮތްގޮތަށް ޖެނުއަރީ މަހު ދިރާސީ އަހަރަށް ކިޔެވުން ފަށާ އަހަރެއް. މައިކް މާސްޓަރސް ޖޫނިއަރ ހަބަރު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިހާ ހިސާބުން ވަކިވެލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. ދެން ކުރިއަށް އޮތް ފަސް ދުވަހުގެ މޫސުން ލަފާކުރާ ގޮތް ބަލާތީ ޝުކުރިއްޔާ. މިހާރު މާލެއަށް ބަލާއިރު، ހަފްތާގެ ފެށޭއިރު، އާދިއްތަ ދުވަހު އޮންނަނީ އުޑުމަތި ވަރަށް ބަނަކޮށް، ހޯމަ ދުވަހު އުޑުމަތި ބަނަކޮށް އެކަމުވެސް އަވިދިއްލާ ގޮތަށް ހުރި މިދުވަހު ވަރަށް ވައި ޖެހޭނެ. އަންގާރަ ދުވަހަކީ ވަރަށް ބޯކޮށް ވާރޭ ވެހޭ، އުޑުމަތި ވަރަށް ބަނަކޮށް އަދި ގުގުރި ޖެހޭ ދުވަހެއް. ދެން އަންނަ ބުދަ ދުވަހާ ބުރާސްފަތި ދުވަހަކީ މޫސުން ވަރަށް ރަނގަޅު، ވަރަށް އަވިދޭ ދެ ދުވަސް. މި ދެ ދުވަސްތަކުގަ ކަނޑު އޮންނާނީ ވަރަށް މަޑުކޮށް. ދެން ދާންދުވަހަށް ބަލާއިރު، އާދިއްތަ ދުވަހަކީ އުޑުމަތި ވަރަށް ބަނަ އަދި ގުގުރި ޖެހޭ ދުވަހެއް. އަނެއްކާވެސް ހޯމަ ދުވަހަކީ އުޑުމަތި ބަނަ އެކަމުވެސް އަލިގަދަ ދުވަހެއް. މި ދުވަހު ވަރަށް ބޮޑަށް ވައި ޖެހޭނެ. ދެން ބުރާސްފަތިއަކީ އަނެއްކާ އުޑުމަތި ވަރަށް ބަނަ އެކަމުވެސް އަވިދިއްލާ ދުވަހެއް. އަޅުގަނޑުގެ ހުށަހެޅުން ކަމުދިޔަނަމަ، އަޅުގަނޑު އީތަން ޖިނާން ޖަލީލަށް ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. އީތަން، އަނެއް އެންމެ ފުރަތަމަވެސް ބުނެލަން ބޭނުން، އީތަންގެ އެހެން ހުށަހެޅުންތައް ވެސް ފެނިފަ ހުރީމަ، އީތަންގެ ބަސް ކިޔުމާ އަކުރު ކިޔުން އުނދަގޫކަން އިނގޭ. އެކަމު އެއަށްވުރެ ރަނގަޅު. ދެން ސީދާ ހަމަ ޚަބަރު ކިޔުން އެއްޗެއް ވީމަ އެކަހަލަ ކަންކަން ފޮރުވަން ވަރަށް އުނދަގޫވާނެ. އިނގޭ؟ ވަރަށް ގިނަ ވާކަމެއް އެ އިބާރާތް އިނގުނަސް ވެސް ހަނދާން ނެތެން. ހަމަ މައިއަށް ވެސް ވާކަމެއް އެ. ހަނދާން ނެތިއްޖެ އިނގޭ ރަނގަޅު އެންމެ ޔަގީން ބަހަކުން ގެންދާނެ. މޫސުން ގޯހޭ ބުންޏަސް ވެސް ރަނގަޅުވީސް އަސްލު. އީތަން ޝިފްއަތެސް ބުނެލާނީ، ދިވެހި ބަހަށް މި ނުފަރިތަކަން ކުޑަކޮށް ފާހަގަވި. އެ ދިވެހި ބަހަށް ފަރިތަކުރަން މިތާ ހަމަ ހުރިހާ ކުދިންނަށް ބުނެލާނެ އެއްޗެއް. ކޮންމެ ދުވަހަކުވެސް ދިވެހި ބަހުން ދެ ގަނޑު ނަމަވެސް ހަމަ އަޑު ވީއްލާ ބާރަށް ކިޔާލަން ވާނެ. އޭރަށް ކޮންމެ ދުވަހަކު އެހެން ކިޔަންޏާ ފަރިތަވާނެ ދޯ. ދެން މި އެ ބޮލުގަ އަތްލުން ފިޔަވާ އަތުގެ ހަރަކާތްތައް ކަމުދިޔަ އިނގޭ؟ އެ ނޫނިޔާމުން ދެން ހަމަ ވެދަ، މަނެ މޫސުން ލަފާކުރާގޮތް ގެނެސް ދެން އޭރު އެ ހުއްޓުމާ، އެ އިޝާރާތް ކުރުމާ، އެ ހުރިހާ ބައެއް ރަނގަޅަށް ދިޔަ އިނގޭ؟ އަޅުގަނޑު ގަދަ ބާރަށް ދިޔައިމަ ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ އެންމެންނަށް ޝުކުރިއްޔާ. އެއީ، މި ވޯޓާ ނުލާ އަޅުގަނޑު މިހާ ހިސާބަކަށް ނުދެވޭ. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާ ނިއުސްގެ މިގަޑީގެ ހަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ ޔުއާން ބިން އިބްރާހީމް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިންމު ހަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގައި ތަރައްގީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތްތަކުގެ އަންނަ ޑިސެމްބަރު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ކުޑަކުދިންގެ ބްރޯޑްކާސްޓް ކުރުމުގެ ދުވަހުގެ ގޮތުގައި ކޮންމެ އަހަރެއްގެ މެއި މަހު 10 ވަނަ ދުވަސް ފާހަގަކުރުމަށް ޕީއެސްއެމްގެ ޑިރެކްޓަރުންގެ ބޯޑުން ވަނީ ފާސްކޮށްފަ. މި ނިންމުމުގެ ދަށުން މި ދުވަސް ހާއްސަ ގޮތެއްގައި ފާހަގަކުރާ ފުރަތަމަ ފަހަރު. މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހުރިހާ ބޭފުޅުން، ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްސަލާމް ޢަލައިކުމް. މިއަކީ ކުރިއަށް އޮތް ފަސް ދުވަހުގެ މޫސުން ލަފާކުރާ ގޮތް. އާދިއްތަ ދުވަހުގަ ވަރަށް މޫސުން ރަނގަޅުވެފަ އަވިދޭނެ ކަމަށް ލަފާކުރެވޭ. އަދި ހޯމަ ދުވަހާ، އަންގާރަ ދުވަހާ، ބުދަ ދުވަހު ހަމަ ގުގުރާފާ ވާރޭ ވެހޭނެ ކަމަށް ވަރަށް ބޮޑަށް ލަފާކުރެވޭ. އަދި ބުރާސްފަތި ދުވަހު ހަމަ، ނަމަވެސް ބުރާސްފަތި ދުވަހު ހަމަ މޫސުން އެއްކޮށް ބަދަލުވެ ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވޭ. އަދި ކަނޑުތައް ވެސް ވަރަށް ރަނގަޅުވާނެ. ނަމަވެސް ކާޑެއްދޫގަ އާދިއްތަ ދުވަހު ވަރަށް ގުގުރާނެ. އަދި އުކުޅަސްގަ ވެސް އާދިއްތަ ދުވަހު ވަރަށް ގުގުރާނެ. ހޯމަ ދުވަހު ކާޑެއްދޫއާއި އުކުޅަސްއަށް ހަމަ އުޑުމަތި ބަނަކޮށް އޮވެފަ، އަވިވެސް އަދި އަވިދޭނެ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ތިބޭފުޅުން ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ، އޭރު ވަރަށް އުފާވާނެ. ޚަބަރު ކިޔާއިރުގަ ޖުމްލަތައް މި ބަސްތައް މިސާލަކަށް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގަ އެގޮތަށް ވަކިވަކިން ކިޔެނީ. ޚަބަރު ކިޔާއިރު އަބަދުވެސް ބަލަންވާނެ ޖުމްލަ އެކުލަވާލާ ކިޔާލެވޭތޯ. މިސާލަކަށް ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް. އެނގިއްޖެ ދޯ މި ބުނި ގޮތް؟ އެގޮތަށް އެކުލަވާލާ ކިޔަން މަސައްކަތް ކުރަންވާނެ. ދެން ޔުއާންގެ އަޑަކީ ތި ޖޯޝާ ފޯރި ހުންނަ އަޑެއް. އެހެން އެކަން ވަރަށް ފާހަގަވެގެން ދިޔަ. ދެން އަނެއް މޫސުން ގެނައިރުގަ މާބޮޑަށް ކެމެރާއަށް ހަމަ އެއްގޮތަކަށްވެސް ބަލާ ނުލެވޭ ފަހަރު ދިޔައީ. އެ ބައިތައް ރަނގަޅުކޮށްލަނިކޮށް ރަނގަޅުވާނެ އިނގޭ. ވަރަށް އުފާވޭ. ދެން ހަމަ މި ހިސާބަށް އާދެވުނީވެސް ވަރަށް ހުރި ބިރުން ހަމަ ނުއެއް ހީވި ކުރިއަށް ދާނެހެނެއް. ހީވީ ހަމަ ދާން އަހަރުން ޖެހެނީ ހަމަ ޓޮޕް 21ގަ. އެކަމަކު ހަމަ ވަރަށް އުފާވޭ ހަމަ. އަލްޙަމްދުލިއްލާހި ހަމަ މި ހިސާބަށް އާދެވުނީމަ ޓޮޕް 12އަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސް މިގަޑީގެ ހަބަރު ބައްލަވަން ތިއްބެވި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތްތަކުގެ އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. އޮސްޓްރޭލިޔާގަ އުމުރުން 16 އަހަރުން ދަށުގެ ކުދިންނަށް މީސް މީޑިއާ ބޭނުންކުރަން މަނާ ކުރަން ނިންމި ނިންމުން ތަންފީޒްކޮށްފި. ޓިކް ޓޮކާއި، ޔޫޓިއުބާއި، އިންސްޓަގްރާމާއި، ފޭސްބުކް ހިމެނޭ ގޮތަށް އާއްމުންގެ މެދުގަ އެންމެ މަޤްބޫލު މީސް މީޑިއާގެ 10 މަންސަ ކުޑަކުދިންނަށް ބޭނުން ނުކުރެވޭ ގޮތަށް ހެދުމަށް އޮސްޓްރޭލިޔާއިން ވަނީ އެ ކުންފުނިތަކަށް އަންގާފަ. މިހާ ހިސާބުން ހަބަރު ނިމުނީ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދެން މި ބައްދަލުކޮށްލަނީ މޫސުން ގެނެސްދިނުމަށްޓަކާ. އެންމެ ފުރަތަމަ މާލެ އާދިއްތަ ދުވަހު ފުދޭވަރަކަށް ބޮޑަށް އަވިދޭނެކަން ވަނީ މޫސުން މެޓް އޮފީހުން ވަނީ ލަފާކުރެވިފަ. ދެން ހޯމަ ދުވަސް ހަމަ ފުދޭވަރަކަށް ބަނަކޮށް އޮންނާނެ، އަދި ގުގުރި ޖަހާ މިކަހަލަ ކަންކަން ވެސް ވާނެކަން ވަނީ ލަފާކުރެވިފަ. ދެން އަންގާރަ ދުވަސް ހަމަ ވަރަށް ބޮޑަށް ގުގުރި ޖެހުމާއެކު ވިއްސާރަވެސް ކުރާނެ. ދެން ބުދަ ދުވަސް ވެސް ހަމަ އަންގާރަ ދުވަހެކޭ އެއްފަދައިން ވާރެއާއެކު ވަރަށް ބޮޑަށް ގުގުރިވެސް ޖަހާނެ. އެންމެ ފަހުން ބުރާސްފަތި ދުވަސް ހަމަ އޮންނާނީ ވަރަށް ރީތިކޮށް. އެހެންވީމަ މި ދުވަހަކީ ހަމަ ދަތުރު ދާން ވެސް ހަމަ ވަރަށް ރަނގަޅުވާނެ ދުވަހެއް. ދެން ގޮއިދޫއަށް ބަލަންޏާ، އާދިއްތަ ދުވަސް ހަމަ ގުގުރި ވެސް ޖަހާނެ. ދެން ހޯމަ ދުވަހަށް ބަލާކަމަށް ވަންޏާ ހަމަ އޮންނާނީ ފުދޭވަރަކަށް ބަނަކޮށްލާފަ، އެހެން ނަމަވެސް ހަމަ ކުޑަކޮށް އަވިވެސް ދޭނެ. ދެން އެންމެ ފަހުން ބުރާސްފަތި ދުވަސް ބަނަވުމާއެކު އަވިވެސް ދޭނެ. ދެން މޫސުން ބެލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފަށް ވޯޓްކޮށްލާ. އާހިލް. ލައްބަ. ތާކަށް ދާން ލަސްވެގެންތަ؟ ކުޑަކޮށް އަވަހީ އިނގޭ ޝިފްލާއްތަޔަށް. ލައްބަ. ވަރަށް ރީތި ރާގު އިނގޭ. ލައްބަ. ވަރަށް ރީތި ކިޔުން ވެސް. އެކަމަކު ހަމަ ތަންކޮޅެއް އަވަސްވަނީ. ދެން ނުބައިކޮށް ކިޔުނީމަ އެއްކަލަ ވާގޮތަކީ ގޮނޑިން ތެދުވެވެނީ ދޯ؟ އެކަން ފާހަގަވި. އެއްވެސް ކުއްޖެއް އެގޮތަށް ނުބައިކޮށް ކިޔުނަސް ގޮނޑިން މިވަރަށް ވެސް ތެދުވެއްޖިއްޔާމު ވަރަށް ބޮޑަށް އެކަން ފާހަގަވާނެ. ލައްބަ. ދެން ޝިފްލާއްތަ ފާހަގަވީ، އަނެއް މޫސުން ލަފާކުރާ ގޮތް ގެނައިރުގެސް އަމިއްލަ އިބާރާތުން އެ ބުނަން އުޅޭތި ވަރަށް ރީތިކޮށް ގެނެވޭ. އެކަމަކު އެއްކަލަ ޖުމްލަކޮށް އޭގަ ހުރި ހުރިހާ އެއްޗެއް އެހެން ގެންނަން ވީމަ ކުޑަކޮށް އަޅައިގަންނަނީ. މައްޔަށް ފާހަގަކުރެވުން އަނެއް މި މޫސުން ކިޔާދިން އިރުގަ އިބާރާތް ކުރުމާ އެއްޗެހި ދަސްކުރަން މަސައްކަތް ކޮށްފަ ހުރިކަން. އަމިއްލަ ވިސްނަން ޖެހޭނެ. އަނެއް އަޑުއަހަން ފަސޭހަވާނީ ކިހިނެއް ކިޔާދިނީމަ. ދެން އަނެއް ހުއްޓުން އެރީމަ އެކަން އިނގެނީ ހަމައެކަނި. އެއީ މައްސަލައަކީ. ހަތަރުވަނަ ރައުންޑަށް އަޅުގަނޑު ހޮވުނީތީ ވަރަށް ބޮޑަށް އަޅުގަނޑު އުފާވޭ. ދެން އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑަށް ވޯޓް ލެއްވި އެންމެހާވެސް ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ވެސް ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ. މައިކް މާސްޓަރސް ޖޫނިއަރ. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ހަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝަތު އަނާ ހަމީދު. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތުން އަންނަ ޑިސެމްބަރު މަހުގެ އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ގައުމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ބާއްވާ އުފާ ފެސްޓިވަލް ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ ފަށައިފި. އުފާ ފެސްޓިވަލަކީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ، މާފުކުރައްވާ، އިސްނެގުމުގެ މަތިން ކުރިއަށް ގެންދާ ފެސްޓިވަލެއް. މި ފެސްޓިވަލްގަ ކުޅިވަރު ސްޓޯލްތަކާ ކުޑަކުދިން އުފާވާނެ ފަދަ އެތަކެއް ހަރަކާތްތަކެއް ކުރިއަށް ދިޔަ. މި ހަބަރާއެކު މި ގަޑީގެ ހަބަރު ނިމުނީ. ހަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މޫސުން ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިހާރު މި ބަލާލަނީ ކުރިއަށް އޮތް ހަފްތާ މޫސުން ލަފާކުރެވޭ ގޮތް. މާލެއަށް އާދިއްތަ، ހޯމަ، އަންގާރަ އަދި ބުދަ ދުވަހު ވަރަށް ވިއްސާރަ ކުރާނެ ކަމަށް ލަފާކުރެވޭ. އަދި ބުރާސްފަތި ދުވަހު މާލެއަށް ވިއްސާރާގެ އެއްވެސް އަސަރެއް ނެތް ކަމަށް ލަފާކުރެވޭ. އުތީމަށް އާދިއްތަ ދުވަހު ބަނަކޮށް ދައްކާނެ ކަމަށް ލަފާކުރެވޭ. ހޯމަ ދުވަހު ވިއްސާރާގެ އެއްވެސް އަސަރެއް ނެތް ކަމަށް ލަފާކުރެވޭ. އަންގާރަ ދުވަހު އުޑުމަތި ވަރަށް ބަނަވާނެ ނަމަވެސް ވިއްސާރާގެ އެއްވެސް އަސަރެއް ނެތް. ބުރުނީއަށް އާދިއްތަ، ހޯމަ، އަންގާރަ އަދި ބުދަ ދުވަހު ވިއްސާރާގެ އެއްވެސް އަސަރެއް ކުރާނެ ކަމަކަށް ލަފައެއް ނުކުރޭ. ނަމަވެސް ބުރާސްފަތި ދުވަހު ބުރުނީއަށް އަވިދޭ، އުޑުމަތި ބަނަވޭ، ނަމަވެސް ވިއްސާރާގެ އެއްވެސް އަސަރެއް ނެތް. އަޅުގަނޑު އައިޝަތު އަނާ ހަމީދުގެ ޕަރފޯމަންސް ކަމުދިޔަނަމަ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ސައިފް ކުރިންވެސް ފާހަގަކޮށްލި އިނގޭ، ހުށައެޅުންތެރިއެއްގެ ހުންނަން އެންމެ ކަމުދާ ކަހަލަ ވަރަށް ރީތި އަޑެއް އަނާގެ ހުންނަނީ އިނގޭ. އަނާގެ ރަނގަޅުކޮށްލަން ޖެހޭ ކަމަކީ ޔަގީންކަން. އަމިއްލަ ނަފްސަށް އޮންނަ ޔަގީންކަން، ބަސް ބުނެ ނިންމަން، ޖުމްލަ ނިންމަން އޮންނަ ޔަގީންކަން. މިހާރު ދެންމެ މޫސުން ގެނެސްދިން އިރުގަވެސް އޮޅުނަސް އޭތި އެހެން މީހުންނަށް، މިސާލަކަށް އަސްލު ހަގީގަތުގަ މިއީ ރިއަލް ލައިފް ސިޗުއޭޝަންއެއް ނަމަ، މޫސުން ގެނެސްދޭނެ ހަމަ ހަބަރުގެ ތެރެއިން ލައިވްކޮށް. އެއްވެސް މީހެއް ކައިރިއަކު ނުވެން އެހޭނެ ތިމަންނަ މިހާރު ދެވިފަ މިއޮތީ ކިހާ ހިސާބަކަށް ހޭ. އެހެން ނުވާނެ. އަމިއްލަ ނިންމާލަން އަރާފަ އިން ތަންކޮޅު ކިޔުނީމަ، ހަމަ މާފް ކުރައްވާ، ހަމަ ކުރިން މިސްޓޭކް އައިރުގަ މާފް ކުރައްވާށޭ ކިޔާފަ ކޮންޓިނިއު ކުރި ގޮތަށް ކޮށްލި ނަމަ ވަރަށް ފުރިހަމަވެސް. ފުރަތަމަ އައި މިސްޓޭކުގަ އެގޮތަށް ހެދީމަ ވަރަށް ޕްރޮފެޝަނަލް، ހަމަ އެންމެ މޮޅެތި ނޫސްވެރިން ހަމަ ކަންތައް ކުރާނެ ގޮތަށް ކުރި. އެކަމަކު ފަހުން އައި ދެ މިސްޓޭކުގަ އެ ތަންކޮޅު ފެނުނީ ތަންކޮޅެއް އުނިކޮށް އިނގޭ. އެކަމު އަނެއްހެން ޖުމްލަކޮށް ހަމަ މި ހުށައެޅުން ހަމަ ވަރަށް ކަމުދިޔަ. ސައިފްވެސް ބުނިހެން ހަމަ ވަރަށް އަޑު ރީތި، ރާގު ރީތި، ކިޔުން ރީތި. ހަމައެކަނި އެ އިންނަ އަމިއްލަ ނަފްސަށް އެ ކޮންފިޑެންސް. އަމިއްލައަށް އަބަދުވެސް ހީކުރަންވާނެ އަހަންނަށް މިކަން ވާނެޔޭ. އިނގޭ؟ އެ އަޒުމުގަ ހުންނަން ވާނެ. ދެން ޝިފްޔާން ޚަބަރުގަ ފާހަގަވި މި ހުރިހާ ކަމެއް ބަހައްޓާފަ އަކުރު ކިޔުމުގަ، ރާ ކިޔުމުގަ އެބައުޅޭ ކުޑަ ކުޑަ ލުއި ރާއެއް ކިޔަނީ. އިނގޭ؟ ރާ ރަނގަޅަށް އަދިވެސް އިތުރަށް ރަނގަޅުކޮށްލާތި. އިނގޭ؟ ރާ ކިޔުން. ދެން ވެދަ މަނޭ މޫސުން ލަފާކުރާ ގޮތް ގެނެސްދިން އިރުގަ ވެސް ކުޑަކޮށް ހުއްޓެނީ އެ ބުނާހެން ސައިފް ބުނިހެން ހަމަ އެ ދެން އިންނަންވާ ތަންކޮޅު މިހެން ވިސްނާ ދޯ. އެ އަބަދުވެސް ވާނެ އެ ކިޔާ ނިންމާލަން ހަމަ. ޖުމްލަކޮށް ހަމަ ބުނާނީ ވަރަށް ރަނގަޅޭ. އަޅުގަނޑު މިހިރީ ވަރަށް އުފާވެފަ ނެކްސްޓް ރައުންޑަށް ހޮވުނީމަ. So I hope till the very end I'm gonna be competing. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާގެ ނިއުސްގެ މިގަޑީގެ ހަބަރު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ހަބަރާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަޙްމަދު އައިދަން އާދަމް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތައް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ހިޔަވަހީގެ ތަރައްގީވަމުން އަންނަ އާ ސްކޫލް ޝަހީދު އަލީގެ މަސައްކަތުގެ އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތައުލީމީ ވުޒާރާއިން ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތައުލީމީ ވުޒާރާއިން ފަށައިފި. ތައުލީމީ ވުޒާރާއިން ވިދާޅުވީ، އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް އަތޮޅުތަކުގެ ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ފަށާފައިވާ ކަމަށް. މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއާގެ މިރޭ 8ގެ ހަބަރު މި ދަންނަވާ ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. މިހާ ހިސާބުން މި ބަލާލަނީ ކުރިއަށް އޮތް ހަފްތާގެ މޫސުން ލަފާކުރާ ގޮތަށް. މާލެއަށް ބަލާލާއިރު މި ފެންނަނީ އާއްމު ގޮތެއްގަ ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް. އެގޮތުން އާދިއްތަ، ހޯމަ، އަންގާރަ އަދި ބުދަ ދުވަހު ބޯކޮށް ވާރޭ ވެހޭނެ. އެހެން ނަމަވެސް، ބުރާސްފަތި ދުވަހު ގަދައަށް އަވިދޭނެ ކަމަށް ލަފާކުރެވޭ. ރަސްދޫއަށް ބަލާލާއިރު އާއްމު ގޮތެއްގަ މޫސުން ރަނގަޅު ކަމަށް ލަފާކުރެވޭ. އެހެން ނަމަވެސް، ބުރާސްފަތި އަދި އާދިއްތަ އެ ދެ ދުވަހު ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ. އެހެންކަމުން، ހޯމަ ދުވަހު އުޑުމަތި ބަނަވާނެ ކަމަށް ލަފާކުރެވުނަސް، ކެރީގެ އަސަރު ނުފޯރާނެ ކަމަށް ލަފާކުރެވޭ. އަދި އަންގާރަ ބުދަ އެ ދެ ދުވަހު ގަދައަށް އަވިދޭނެ ކަމަށް ވެސް ވަނީ ލަފާކުރެވިފަ. ވައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓް ދެއްވާ. މިހާރު އައިދަން މައްޔަށް ވަރަށް ފާހަގަކުރެވޭ ފަރިތަކަން އަސްލު ދެން ޚަބަރު ކީއިރުގަ ޓެލެޕްރޮމްޕްޓް ބަލަން އުނދަގޫވި ދޯ؟ އެހެންވީމަ ކިރިޔާވެސް ލޮލުގެ މަސްތައް ލޮޅަންޏާ އުނދަގޫ ވާނެ. އެކަން ގަބޫލު ކުރެވޭ. އެކަމަކު މި މޫސުން ގެނެސްދިނުން ވަރަށް ފުރިހަމަ. އިނގޭ؟ ރާގުވެސް ވަރަށް ރީތި. އެކަމު އެއާއެކު އެކްސްޕްރެޝަން، ޚަބަރު ކީއިރުގެ އެކްސްޕްރެޝަންތަކަށް ވަގުތު ލިބުންނަމަ ރީތިވީސް ކަންނޭ. މައި ހީވަނީ ބަލަން އުނދަގޫވީމަ އެބައި އެއްކޮށް ދިޔައީ ދޯ؟ އިބާރާތްކުރުން ވަރަށް ރީތި، ޖުމްލަކޮށް ހުރިހާ އެއްޗެއް ތި ކިޔާލަދިނީ. ވަރަށް ވަރަށް ރީތި އަސްލު މައި. އައިދަން. ދެންމެ ބުނި ނާވަސް ވެފަ، އެކަމު ނާވަސްއެއް ނޫންހެން ހީވަނީ ދޯ؟ ޚަބަރު ކީއިރުގަ ހަމަ އަނެއް ޝިފަތެއް އެނގޭ އައިދަން ފަރިތަކަން ދިވެއްސަށް އިނގޭ. އެކަމުގެ ޓެލެޕްރޮމްޕްޓަރ ޔޫސް ކުރާއިރުގަ އަނެއް ކުޑަ އުނދަގޫ ކަމެއް ހުރިކަން ފާހަގަ ވި. ދެން ބައެއް ފަހަރު އެ އަލަށް އެ އަނެއް ބޭނުން ކުރާއިރުގަ ހުންނާނެ ކަހަލަ އުނދަގޫތައް ވެސް. އެކަމަކު ފަހުން އެކަންކަން ރަނގަޅުވާނެ. ދެން ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ މޫސުން ލަފާކުރާ ގޮތް ގެނެސްދިން އިރުގަ އިބާރާތްތައް ގުޅުވާލުމާ، މި ބަލާލާފަ އެކަ އެކުލަވާލާ ކިޔާލުމާ، މި ވަރަށް ރަނގަޅު ކަންކަން މި ފާހަގަވަނީ އިނގޭ. ދެން ކުރިއަށް އޮތްތާނގަ އުއްމީދު ކުރަނީ ތިޔަށްވުރެއްވެސް ރަނގަޅަށް ހުށައެޅުންތައް ހުށައަޅާނެ ކަމަށް. ޓޮޕް 12އަށް ހޮވުނީ މިއަދު މިހިރީ ވަރަށް އުފާވެފަ. ދެން އެންމެ ފުރަތަމަ ޝުކުރު ދަންނަވާލަން އޮތީ އަޅުގަނޑުގެ މައިންބަފައިން އަދި ވޯޓު ދިން ހުރިހާ އެންމެނަށް ވެސް ވަރަށް ޝުކުރު ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރްޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޚަދީޖާ ނޫރީން. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތަޢުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްޤީ ކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދް ޢަލީގެ މަސައްކަތް އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތަޢުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ތަރައްޤީ ކުރަމުން އަންނަ އާ ސްކޫލް ޝަހީދް ޢަލީގެ މަސައްކަތް އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ވިދާޅުވެއްޖެ. ޝަހީދް ޢަލީ ސްކޫލަކީ މި ސަރުކާރުން ތަރައްޤީ ކުރަން ފެށި ފުރަތަމަ ސްކޫލް. މިހާ ހިސާބުން މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. އުފާވެރި، ބާއްޖަވެރި އަދި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހި ރާއްޖެއަށް މޫސުން ކުރިއަށް ލަފާގޮތް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. އެންމެ ފުރަތަމަ މި ބަލާލަނީ ކުރިއަށް އޮތް ފަސް ދުވަހު މޫސުން ލަފާ ކުރެވޭނެ ގޮތަށް. އެގޮތުން މާލެއަށް އާދިއްތަ ދުވަހާ ހޯމަ ދުވަހު ކެރީގެ އަސަރާ އަދި ގުގުރުމާ ބޯކޮށް ވާރޭ ވެހުން ހިމެނޭ. އަދި އަންގާރަ، ބުދަ، ބުރާސްފަތި މި ތިން ދުވަހު އަވިދޭނެ ކަމާ އަދި ގުގުރުމާ ބޯކޮށް ވާރޭ ވެހުން ހިމެނޭ. އެގޮތުން ދާންދޫއަށް އާދިއްތަ އަދި ބުދަ، ބުރާސްފަތި މި ތިން ދުވަހު ގުގުރުމާއެކު ބޯކޮށް ވިލާތައް ފެންނާނެކަން ހާމަވޭ. އަދި އަންގާރަ، ބުދަ، ބުރާސްފަތި މި ތިން ދުވަހު ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެކަން އިނގޭ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޚަދީޖާ ނޫރީން އަޙްމަދުގެ ހުށައެޅުން ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ނޫރީން. ލައްބަ. ވަރަށް ރީތި އިނގޭ ޚަބަރު ކީލެއް. ޚަބަރުގަ އަކުރުތައް ރީތިކޮށް ކިޔަންޏާ ދެން ޝިފްލާތަ ވަރަށް އުފާވާނެ. އަކުރު ސާފުކޮށް އެނގޭ ގޮތަށް ކީ. ދެން އެހެން މި އަބަދުވެސް ފަށާ ބައިގަ ކޮންމެ މާނެ ޚަބަރެއްގަ ވެސް ހުރިހާ މި ޚަބަރު މި ހުށަހަޅާ ކުދިން ހީލަން އިންނަ ތަން، އަނެއް ފުރުސަތަކީ އެއީ ބޮޑަށް. ދެން ކުޑަ ކުޑަކޮށް ހިނިތުންވުމުގެ އަސަރު ފެނުނު. ދެން އެކަމަކު އެހާ ބޮޑަކަށް ނުފެނުނު. ނިންމާލިއިރުވެސް ހިތަށް އެރީ ދެން ހިނިތުން. އަބަދުވެސް ފަށާއިރާ ނިންމާއިރާ ޚަބަރެއްގެ ތެރޭގަ އަސްލު ހިނިތުންވުން ދައްކާދޭނީ. ދެން ތަފާތު ޚަބަރުތައް ކިޔާއިރުގަ މެދުމިންގަނޑެއްގަ ދެން ނިއުޓްރަލް ފޭސްއެކޭ އަހަރުމެން ކިޔާނީ. އިނގޭ ޝިފްލާތަމެން ކިޔާނީ. ޖުމްލަކޮށް ބުނަންޏާމު ޚަބަރު ވަރަށް ރީތި. މޫސުން ލަފާކުރާގޮތް ކީއިރުގަވެސް ފާހަގަވި އަނެއް ޖުމްލަތައް އަތުރާލުމުގަޔާ އެ އަމިއްލަ އެ ކެރޭ މިންވަރު ވަރަށް ރަނގަޅަށް ފާހަގަވެގެން ދިޔަ. ޓޮޕް 12އަށް ހޮވުނީމަ ނޫރީން ވަރަށް އުފާވޭ. އެއީ ފެމިލީއާ ދެން އަނެއް ނޫރީންގެ ރައްޓެހިންގެ މަސައްކަތުން ވެން ވޯޓުލާން ބުނެފަ ވޯޓު ލީތީ ވަރަށް ވަރަށް އުފާވޭ. ދެން އޮތް ރައުންޑްގަވެސް ނޫރީން ފާސްވާނެތޯ ވަރަށް އުއްމީދު ކުރަން. ދެން ވަރަށް މަސައްކަތް ވެސް ކުރާނެ. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާ ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު މަލީކް ވަހީދު. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ޚަބަރުގެ ސުރުޚީތަކަށް. އަންނަ ދިރާސީ އަހަރަށް ދަރިވަރުންނަށް ބޭނުންވާ ޓެކްސްޓް ފޮތްތައް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް ތަޢުލީމީ ވުޒާރާއިން ފަށައިފި. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީ ކުރަމުން އަންނަ އާ ސްކޫލް، މާފްކުރައްވާ، އާ ސްކޫލް ޝަހީދު ޢަލީގެ މަސައްކަތުގެ އަންނަ ޑިސެމްބަރު މަހު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތަޢުލީމީ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ޚަބަރުގެ ތަފްސީލްތަކަށް. އޮސްޓްރޭލިޔާގެ އުމުރުން 16 އަހަރުން ދަށުގެ ކުޑަކުދީންނަށް މީސް މީޑިއާ ބޭނުންކުރުން މަނާކުރަން ނިންމި ނިންމުން ތަންފީޒުކޮށްފި. ޓިކްޓޮކާ، ޔޫޓިއުބާ، އިންސްޓަގްރާމާ، ފޭސްބުކް ހިމެނޭ ގޮތަށް އާއްމުންގެ މެދުގަ އެންމެ މަގްބޫލް މީސް މީޑިއާގެ 10 މަންސަ ކުޑަކުދިންނަށް ބޭނުން ނުކުރެވޭ ގޮތަށް ހެދުމަށް އޮސްޓްރޭލިއާ ވަނީ އެ ކުންފުނިތަކަށް އަންގާފަ. މައިކް މާސްޓަރސް ޖޫނިއާ ނިއުސް ބެއްލެވޭތީ ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު މި ހަބަރު ބެއްލެވޭތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އައްސަލާމް ޢަލައިކުމް. ކުރިއަށް އޮތް 5 ދުވަހުގެ މޫސުން އޮތް ގޮތަށް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުރިއަށް އޮތް 5 ދުވަހު މޫސުން ލަފާކުރެވޭ ގޮތަށް ބަލާއިރު، މާލެއަށް އާދިއްތަ ދުވަހާ ބުރާސްފަތި ދުވަހު އިރު އަރާ ވަރަށް ރީތިކޮށް އިރު އަވި ދޭނެ ކަމަށް ވަނީ ލަފާކުރެވިފަ. އަދި ހޯމަ ދުވަހު ވަނީ މި އުޑުމަތި ބަނަވެ ގުގުރާ ނަމަވެސް ވާރޭގެ އެއްވެސް އަސަރެއް ނުކުރާ ގޮތަށް މި ވަނީ ލަފާކުރެވިފަ. ކާޑެއްދޫއަށް މި މޫސުން ލަފާކުރެވޭ ގޮތް ބަލާއިރު، މާފު ކުރައްވާ. ކާޑެއްދޫއަށް މޫސުން ލަފާކުރެވޭ ގޮތް ބަލާއިރު، އާދިއްތަ ދުވަހާ، ބުދަ ދުވަހާ، ބުރާސްފަތި ދުވަހު، މި ތިން ދުވަހު ގުގުރާ، ވިދާ އަދި ބަނަކޮށް އުޑުމަތި އޮތް ނަމަވެސް، އެ ދެ ދުވަހުވެސް، އެ ތިން ދުވަހުވެސް، މާފު ކުރައްވާ، އެ ތިން ދުވަހުވެސް ވަރަށް ބޮޑަށް އެއްވެސް ކަހަލަ ވާރޭގެ އަސަރެއް ނުފެންނާނެ. ޚަބަރާއި މޫސުން ލަފާކުރެވޭ ގޮތް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މެޓް އޮފީހުން އަޙްމަދު މަލީކް ވަޙީދު. އަޅުގަނޑު އަޙްމަދު މަލީކް ވަޙީދު މިއަދު ހުށަހެޅުގެ ކަމުދިޔަ ނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ކޮށްދެއްވާ. ޝުކުރިއްޔާ. މަލީކް ފާހަގަވަނީ ދެން ވަރަށް ކެރޭ ކުއްޖެއްގެ ގޮތުގަ އިނގޭ. ހުރިހާ ހުށަހެޅުމެއް ކުރީ އެޕިސޯޑްތައް ވެސް ބަލާލިން އިނގޭ. ވަރަށް ކެރޭ ދިވެއްސަށް ފަރިތަ ކުއްޖެއް. އެކަމަކު ހުށަހެޅުމުގަ ހުންނާނެ ތަފާތު އެކި ސްޓައިލްތައް. މިސާލަކަށް ޚަބަރު ކިޔާއިރުގަ ގެންގުޅޭ ރާގާ، ދެންމެ ތި ގެނެސްދިން މޫސުން ލަފާކުރާ ގޮތް ގެނެސްދޭނީ ވެސް ތަފާތު ރާގަކަށް އިނގޭ. މި ރާގުތައް އަދި އެއްފަހަރު ބަލާލާފަ އެގޮތަށް ފޮލޯ ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރަން ވާނެ އިނގޭ. އަޅުގަނޑު މިވަނީ ވަރަށް އުފާވެ ޓޮޕް 12 ދެވުނީމަ. އަދި އުއްމީދު ކުރަނީ ދެން ރައުންޑަށް ދާނެ ކަމަށް. ދެން އަޅުގަނޑަށް ވޯޓް ކުރި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ތި ވޯޓާ އެކީ ނުލާ އަޅުގަނޑަށް ޓޮޕް 10އަށް ނުވެސް ދެވުނީސް. މި ރައުންޑުގަ ސައިފަށް އެންމެ ބޮޑަށް ފާހަގަވި ކަމަކީ، ޕްރެޒެންޓިންގެ ތަފާތު ދާއިރާތައް މި ހުންނަނީ. އޭގެ ތެރެއިން މިއަދު މި ބަލާލެވުނީ ހަބަރު ކިޔުމާ މޫސުން ހުށަހަޅާ ދިނުމަށް. ދެން މީ ހަމަ ގައިމުވެސް ޕްރޮގްރާމެއް ހުށަހެޅުން ނުވަތަ ސްޓޭޖް ޝޯއެއް ހުށަހެޅުމާ ވަރަށް ތަފާތު ކަމެއް. އެހެންވީމަ ކުދިންނަށް ބުނެލަން އޮތީ ކުދިންގެ އެ ހުނަރުތައް ދަސްކުރާއިރުގަ ވަކިވަކިން މި ކަންކަމަށް ޕްރެކްޓިސް ކުރަމުން ގެންދައްޗޭ. އިނގޭ، ހަބަރު ކިޔުމަކީ ހަމަ ވަކި ކަހަލަ ޕްރެކްޓިސްތަކެއް ކުރަން ޖެހޭ ކަމެއް. ހަމަ ސްޓޭޖް ޝޯއެއް އަދި ހުށަހަޅާ ދިނުމުގެ ހުނަރު ހުއްޓަސް ހަބަރު ނުކީދާނެ. އެހެންވީމަ މިއިން ކޮންމެ ދާއިރާއަކަށް ޓާސްކްތައް ހަމަޖެހިފަވާއިރުގަ މި ދާއިރާތަކަށް ވަކިވަކިން ޕްރެކްޓިސް ކުރައްޗޭ. އިނގޭ، ދެން ސައިފަށްވުރެ ބޮޑަށް ހަބަރު ކިޔުމުގަ މި ބަލަންވީ ސަމާލުކަން ދޭންވީ ކަންތައްތައް ޝިފްލާއްތަ ކަންނޭނގެ ކިޔާދޭން ތި ކުދިން. އެންމެ ފުރަތަމަވެސް ބުނާނީ ޝިފްލާއްތަ ވަރަށް އުފާވެއްޖެޔޭ. މި 12 ކުދިން މިހާ ހިސާބަށް އައިސް ތި ކުރި މަސައްކަތް ފެނިއްޖެ މިރޭ އިނގޭ. ދެން ސައިފްވެސް އެ ބުނިހެން ހުށަހެޅުންތެރިންގެ ތެރޭގަ މި ތަފާތު ކަންތައްތައް މި ހުންނަނީ. ޚަބަރު ކިޔުން، މި އޮން ކެމެރާ ރިޕޯޓް ހުށަހެޅުން، އަނެއް ސްޓޭޖަށް އަރާ ލަވަ މުބާރާތް އެއްޗިހި ހުށަހެޅުން. މި ހުސް ތަފާތު އެކި، މިސާލަކަށް ޚަބަރު ކިޔަން މޮޅު ކުއްޖާ އަނެއް މޮޅު ނުވެދާނެ އޮން ކެމެރާ އަނެއް އެއްޗެއް ހުށަހަޅަން. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް އެ ބޭނުން ކަމަށް ވަންޏާމު މިއަށް އިތުރަށް އަދި މަސައްކަތް ކުރަން ޖެހެނީ. ދެން މި މުޅި ތި ހުރިހާ ކުދިންގެ ހުށަހެޅުމުގެ ތެރެއިން ޝިފްލާއްތަ ކިޔާދިނިން ޓިޕްސް ކޮޅު ކޮޅު ދޯ؟ ދެން އެގޮތަށް މިހާރުއްސުރެވެސް ހަމަ މަސައްކަތް ކުރަން. މިސާލަކަށް ތީގެން ކުދިން ކުރިއަށް އޮތްތާނގަ ޚަބަރު ކިޔަން ބޭނުންވަނީ. އެހެން ވެއްޖެއްޔާ މިހާރުއްސުރެ އެކުއްޖަކަށް އެންމެ ރީތިކޮށް ޚަބަރު ކިޔޭ ޕްރެޒެންޓަރެއްގެ ޚަބަރުތައް އަބަދުވެސް ވާނެ ބަލަން. ޚަބަރަށް ޖެހޭނެ އެކުއްޖާ އެކަލަ އަބަދުވެސް އެ ބަލާ އަމިއްލައަށް އެ އަޑުއަޅާފަ ނޫނީ އަމިއްލައަށް ރެކޯޑް ކޮށްލައިގެން ވެސް ބަލާލާ އެކަންކަން ރަނގަޅު ކުރަން ޖެހޭނެ. ދެން އެކަލަ ބުނިހެން ހިނިތުންވުމާ، އެ ގެންނަ ކުދި ހަރަކާތްތައް ނުގެނެވުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް މި ހުށަހެޅުންތަކުގެ ތެރެއިން ކިޔާލަ ދެވިއްޖެހެން ހީވަނީ. ދެން އަދިވެސް އެއްފަހަރު ހަމަ ބުނާނީ ތި ހުރިހާ ކުދިންގެ ހުށަހެޅުން ހަމަ މި ފެނިގެން ދިޔަ ހުށަހެޅުންތައް އަނެއް ވަރަށް ކެރޭ، ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް ތީ. އެހެންމަ އެކަމާވެސް ވަރަށް އުފާވޭ. މި ދާއިރާއިން އަލަށް ތިކުދިން ހަމަ ނިކުންނާނީ. އެހެންވީމަ ޝިފާތާ އެކަމާ ވަރަށް އުފާވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މައިއަށާ ސައިފަށާ ވެސް މި އަނެއް ޝިފްލާއަށް މިކަހަލަ ފުރުސަތެއް ދިނީމަ. ވަރަށް އުފާވެއްޖެ. މައިމެން ބޮޑުވީ ޝިފްލާތަގެ ޚަބަރު ބަލަމުން. އެހެންވީމަ މި އެއް މޭޒެއްގަ އިނދެލެވުނީމަސް މައިމެންނަށް ލިބުނު ޝަރަފެއް މީ އިނގޭ. ދެން އަނެއް ތިކުދިންގެ ހުށައެޅުން ރަނގަޅުކަމުން ބައެއްފަހަރު ހަމަ ހަނދާން ނެތޭ ތިކުދިން ވަރަށް ކުޑަކުޑަ ކުދިންކަން ތީ. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ ބުނާހެން ވަރަށް މަސައްކަތް ތީ. އެކަމް އަދި ރަނގަޅު ކޮށްލެވޭނެ އިނގޭ. އެކަމަކު ވެސް ހާދަ މޮޅޭ. ވަރަށް މޮޅު ދޯ. ހަމަ. އެ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. ތިކުދިން ޕަރފޯމް ކުރިއިރު މިއޮއް ހުރިހާ ރިލުމެއް ހެރި ބަލަން އިއްޒަތްތެރި. ހާދަ މޮޅޭ ތިކުދިން. ދެން ހަބަރެއް ކިޔަން ބުނެފިއްޔާ ތިކުދިން އެނގޭނެތަ ހަބަރެއް ކިޔަން؟ އިލޯ ދަސްކޮށްދޭނަންތަ؟ ހުރިހާ ކުދިންގެ ހުށައެޅުންތައް މިހާރު މި ނިމުނީ. ދެން އޮންނާނީ މިކުދިންނަށް ވޯޓު ދޭ ވަގުތު. މިހާ ހިސާބުން މި ޝޯގެ ބައިވެރިންގެ ހުށައެޅުންތަކަށް ވޯޓު ކުރާނެ ގޮތް އިލް ދައްކާލާނެ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ހަފްތާގެ ބައިވެރިންނަކީ ޢަބްދުﷲ ޔުވާން ބިން އިބްރާހީމް، އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް، އަޙްމަދު އައިދަން އާދަމް، އަޙްމަދު މަލީކް ވަޙީދު. އައިޝަތު އަނާ ޙަމީދު. އީތަން ޖިނާން ޖަލީލް. ހާޖަރް ހުޝާމް ހުސެން. ޚަދީޖާ ނޫރީން އަޙްމަދު. ލުއާއި ނަވީޒް. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. ޒޯހާ އަޙްމަދު ފިރާޤް. މިހާ ހިސާބުން މިދިޔަ ހަފްތާގެ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ހުށައެޅުންތަކަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުދިން ފަރާތްތަކުގެ ތެރެއިން މިނިސްޓްރީން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ލިބޭ ފަރާތެއް ހޮވުމަށްޓަކާ ވޯޓުދިން ފަރާތްތަކުގެ ނަންބަރުތައް ރޯލްކޮށްލާނަން. މިނިސްޓްރީން ވަނީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ބައިވެރިންގެ ހުށައެޅުންތަކަށް ކޮންމެ ހަފްތާއަކުވެސް ވޯޓުދޭ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ހުށަހަޅާފަ. މީގެ އިތުރުން މުޅި މި މުބާރާތުގަ ވޯޓުދޭ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ކޮންސިއަޖް މޯލްޑިވްސް ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާގެ ފަރާތުން މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓެއް ހުށަހަޅާފަވޭ. މިހާރު މި ބަލާލަނީ މިދިޔަ ހަފްތާގެ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ބައިވެރިންގެ ހުށައެޅުންތަކަށް ވޯޓުދިން ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވުނު ފަރާތަކީ ކޮބައިތޯ. މިނިސްޓްރީން ހުށަހަޅާފައިވާ 500 ރުފިޔާގެ ވައުޗަރ ލިބޭ ފަރާތަކީ 7462226. އެހެންމަ މި ހަފްތާގެ ހުށައެޅުންތަކަށް ވެސް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން 27 ޑިސެމްބަރ ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 0 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓުކޮށްލެވޭނެ. ދެން ނަތީޖާއެކު އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު ހަމަ މިގަޑީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ މުޅިން އާ ޝޯއަކާއެކު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.